สาระฟังไปยังปี้น้องของเขตห้องล้านนาเมืองเหนือ บทข่าวธรรมะมีมากล้นเหลือ สายใยเครือเปิ้นทำร่วมสร้าง มิตรเจียวสหายมีหลายมากกว้าง เป๋นน่านลำปางก็นัก ละปูนเจียงฮายมีไปผ่อมพัก ตางพะเยาก็มี แม่ฮ่องสอนน่านฟังมาหลายปี๋ พระสงฆ์องค์ดีเตสน์สอนตรงจ้อง บทขับขานธรรมะเอามาดำท่อง ขอได้ลำลองกล่าวไว้ ขอสวัสดียามแลงเน่อ อี่ป้ออี่แม่ ยามแลงว่ายาม 2 ทุ่ม มาปะมาปบกั๋นวันนี้ได้เข้ารายก๋าน รายก๋านมอบหมายของพระอาจ๋ารย์มหาสมชาติ ชาตะปัญโญ เป๋นฮู้หื้ออาตมาภาพ เข้ารายก๋าน แต่ว่าเฮาเข้าไปละกำเนาะ วันนี้ก็เข้ามาแหม ก็เป๋นก๋านทดแทนตี้ได้ห่างหายไป 2-3 ติ๊ดเนาะ วันนี้ได้เข้าก็เข้าที อี่ป้ออี่แม่ ช่วงนี้ฝนตกเน่อ น้ำนอง บ้านเฮานี่ก็นองขนาดนัก เต็มฝั่งน้ำแม่สอย เปียงต๋าฝั่งลุ่มวัดนี่ แต่มันท่วมบ้านท่วมจอง มันท่วมตุ้งท่วมสวน หันตังแป้ ตังน่าน ตังเจียงฮาย ต๋ำบลเหงากา ตังปัวกา ภูเพียงกา หลายตี้หลายตาง โอ้ หันเปิ้นน้ำท่วมกั๋น อันนี้เอ็นดูน้ำเข้าบ้านเข้าจอง ไปตังหลายตี้หลายตางน้ำนองถาโถมไป มันจะล่องใต้ไว้ติ๊กๆ ปี๋นี้ฮู้สึกว่าน้ำนัก ตังบ้านอาตมาภาพไปนองไปละสามสี่รอบละ รอบนี้เป๋นรอบตี้สี่ละ นอง แต่มันท่วมตุ้งท่วมสวน แต่บ้านเปิ้นนั้นท่วมบ้านท่วมจอง ความเสียหายกับบ้านกับสวนนี่มันบ่เหมือนกั๋นเนาะ บ้านจองถ้ามันท่วมแล้วมันอย่างว่าทำความสะอาดก็ยาก เยียะหยังก็ยาก ลำบาก เพราะน้ำป่ามันไหลหลาก ขี้เปอะขี้โปงมันมาถาโถม ก็ทำความสะอาดยากแหม แต่ท่วมตุ้งท่วมนามันลุบไปแล้ว หน่อข้าวก็ฟื้นขึ้นมาได้อยู่ หน่อข้าวมันก็ออกมาได้แหมอยู่ เพราะว่าฮากข้าวนี่มันเลิก ฮากข้าวนี่ เจ้นข้าวเต้าหื้อฮากมันก็เลิกเต้าอั้น มันก็ความเสียหายมันก็ปลูกใหม่ๆ อี่มันเป๋นหยัง เฮาหว่านตันอยู่ มันก็เดือน 10 อยู่ แต่ปี๋นี้มันนองเจ๊า แต่ก่อนมันจะนองเดือน 10 11 12 นาข้าวมาน ข้าวโก๋ม นาข้าวเหลืองกา มันจะเยียะหื้อข้าวสะดุ้ง แล้วจะบ่ได้เม็ด นั่นก็เป๋นตี้น่าเอ็นดู เจ้าไฮ่เจ้าสวน ก็ปี๋นี้ฟังธรรมปี๋ใหม่ก็ตึงว่าน้ำนักนะ น้ำจะนักตั้งแต่หัวปี๋ ก๋างปี๋ ไปเถิงป๋ายปี๋ เรื่องน้ำท่วมน้ำทากกะเยียะหื้อผลเสียหาย ผลกระทบต่อหลายๆ ครัวเรือน หลายๆ ตี้หลายๆ ตาง ก็ส่งก๋ำลังจิตก๋ำลังใจ๋ไปเนาะ อี่ป้ออี่แม่เนาะ ก๋ำลังจิตก๋ำลังใจ๋ไปเถิงไหน ก็ได้หื้อก๋ำลังใจ๋ มันยังถ้าจะแควนเหลือ ปี๋แล้วเนาะ ตี้ผ่านมาตางแม่สายนี่มันนองท่วมไปเลย มันถาโถมไหลหลากเข้ามาเลย แต่ตี้อื่นก็ท่วม มันก็พอประมาณ เพราะว่าเปิ้นมีก๋านคาดก๋ารณ์ไว้แล้ว ว่าพายุจะเข้า พายุจะเข้ามา บางคนก็เจื้อ ขนผ้า ขนครัว ขนของขึ้นตี้สูง พ่องก็ใค่หัวกั๋นเนาะ มาแต้มแต้มของพายุวิภาวิเฟอนี่ เนี่ย แต่ว่ามานี่ก็นักอยู่เนาะ เพราะมันจะมาเถิง 24 ก็ถ้าเมื่อคืนนี่ตกเติมแหม น้ำมันก็จะไหลฮอม อย่างอันบ้านอาตมาภาพนี่มันอยู่ตังหัวน้ำ มันอยู่ตังหัวน้ำ น้ำแม่สอยมาสุบกั๋นกับน้ำแม่เต๊าะ เปิ้นฮ้องว่าสุบเต๊าะอยู่ตี้หัวบ้านนี่ มันสุบกั๋นหั้น มันก็จะไหลฮอมมาตี้บ้านอาตมาภาพนี่ บ้านกิ่วแป๊ะ มันก็จะไหลไปน้ำแม่สอยก็ไปสุบน้ำแม่สุก สุบน้ำแม่มอน สุบน้ำแม่วัง ไหลไปน้ำสุบฟ้า น้ำแม่ฟ้า ไหลไปเป๋นตี้เป๋นตี้ น้ำไหลละแม่ก็ไปสุบกั๋นเป๋นเส้น เป๋นเส้น เป๋นเส้น มันมีน้ำแม่น้อยแม่ใหญ่ ความอุดมสมบูรณ์ก็มีแต๊เนาะ ป๋าอ้อป๋าแขมลู่หลุดหมด เนี่ยก็ความเกิดขึ้นตั้งอยู่ดับไป มันเป๋นเรื่องของสัจธรรม มันเป๋นเรื่องของสิ่งตี้หื้อหันว่า มันก็เกิดขึ้นต๋ามสภาพธรรมชาติคนเฮา ธรรมชาติย่อมปาเป๋น ธรรมชาติย่อมปาไป ธรรมชาติย่อมปาหื้อเป๋นไปต๋ามว่าแนวของมัน น้ำก็ไปต๋ามแนวน้ำของมัน เปิ้นว่าคมตึกคม น้ำนี่คมเลยเปิ้นหมด สามารถเข้าได้ทุกตี้ทุกตาง เจาะได้ทุกตี้ทุกตาง เนี่ย เปิ้นอะทำตั๋วหื้อเหมือนน้ำ อย่างตุ๊ลุงทองเกยเตศน์ พ่อครูบุญทอง เปิ้นว่าน้ำนี่บ่ขม บ่เพี้ยน บ่หืน บ่เผ็ด บ่เก็ม เป๋นปกติ น้ำล้นแก้ว น้ำขาดแก้ว หรือว่าน้ำพอดีแก้ว มันก็เป๋นจาอั้นไป ถ้าคนเฮาเป๋นน้ำล้นแก้ว ก็บ่ยอมฮับฟังหยังจากคนอื่นเสียเลย นี่ ถ้าคนใดเป๋นน้ำครึ่งแก้ว ก็ยอมฮับได้อยู่ ยอมเติมเต็มได้อยู่ ความฮู้ธรรมะก็จ้าง องค์ศีลก็จ้าง ฮ้องก็ว่า โอ้ ไหว้มาแต่เมิน ขอตั้งแต่เป๋นละอ่อนหมดอะ ศีลศีลเสินเสินก็เต็มกระเป๋าหมดก่ะ นี่ลูก ของมันจะละลาย ของมันจะยั่วนี่ อันนี้เป๋นคือว่าก๋านทบทวนก๋ำลังใจ๋ เป๋นก๋านย้ำๆ ย้ำๆ ว่าหั้นว่าบ่ควรผิด บ่ควรผิด ยิ่งเฮาฮับบ่อยๆ ฮับหมั่นๆ เฮาควรปฏิบัติเนี่ย เพราะมันเป๋นก๋านชักจูงเนาะ เพราะมันเป๋นก๋านแนะนำ เพราะเป๋นก๋านเตือนสติ หื้อเฮายังตั้งมั่นอยู่ในองค์ศีลเนี่ย บางคนว่ามันยังก็ขอศีล ขอศีล ศีล บางคนก็ขอ ว่าตวยตุ๊เจ้า บางคนก็ว่าเว้นนะ ถ้าขอสุราเขาก็ดักปากเนี่ย บางคนว่า ขอสุราเขาก็ดักปากเนี่ย เพราะเขางดได้เนี่ย บางคนนะ เขาของดได้ มันก็มีเรื่องเหล้า เรื่องอะหยังหลายๆ อย่าง เกี่ยวกับองค์ศีลองค์หยัง เป๋นเรื่องตลกก็มี เป๋นเรื่องขำขันก็มีเนาะ อี่ป้ออี่แม่เนาะ วันนี้เฮามาฟังกั๋นต่อเรื่องตะวาเนาะ ลูกฮักได้กิ๋นหนัง ลูกจังได้กิ๋นดูก ตะวาต๋อนตี้สี่ว่าไปแล้วนั้น วันนี้เข้าเถิงต๋อนตี้ห้า อี่ป้ออี่แม่เฮาฟังกั๋นไปเนาะ ในเนื้อหาสาระธรรมะ ธรรมะต่างๆ ตี้เฮาได้ฮับฟัง เฮาได้ฮับฟัง เป๋นบทข่าว บทธรรมะ สอนใจ๋ตะวากล่าวเถิงน้องนงคราญ น้องนงคราญ เสียว่า แม่บ่หื้อเฮียนหนังสือ เลยไปเป๋นลูกจ้างล้างถ้วย ไปล้างถ้วยซ่วยจ้อนหื้อกับแม่ป้าปานี ไปอยู่ตวยป้าปานีพ่อง อยู่บ้านพ่อง เสียว่ามีป้อเลี้ยง ตี้ว่าป้อเลี้ยงไพฑูรย์ มาติด มาพันนะ ก็เลยอู้กั๋นไปก่อนนะ อู้กั๋นไปก่อน ก็จะป้อแม่จะหันดีตวย บ่หันดีตวยหมด แต่ว่าอ้ายก้องภพน่ะ อ้ายก้องภพ เป๋นคนตี้แม่ส่งเฮียน มั่นใจ๋ตี้สุดในก๋านศึกษา ในก๋านทำตั๋วประกอบชีวิต จะหื้อมาสืบ มาซ่อน หื้อมาทำธุรกิจ สุดท้ายมาเฮียนไปก็บ่จบสักกำ เอาตังค์ไปถลุง แม่ก็เอาบ้านไปจ๋ำนองจ๋ำนำ ตี้ไปจ๋ำนองจ๋ำนำ ขายบ้านขายจอง ขายตี้ขายนา ขายเป๋นสัดเป๋นส่วนไป ยังเหลือก้าตี้อยู่อาศัย สุดท้ายมาเอาไปกิ๋นถลุงหมด ก็ปิ๊กมาหาแม่ ปาเมียเข้ามา ทีแรกนางก็บ่ใค่ยอมฮับ นางวิไลก็บ่ใค่ยอมฮับ ว่าเฮียนจบมาไปอู้เปื้อนแม่ลีแม่กาด ป้อก๊าแม่ขายอย่างเดียวกั๋น อวดอ้าง สุดท้ายมาลูกเป่าหูว่า โอ้ เอาเงินไปลงทุนแหมก่ายแม่เหย เอาเงินไปลงทุนแหม โอ้ บ่าเดี่ยวนี้นะ ลูกเอามาเนี่ย แฟนของลูกเนี่ย บ่ใจ้คนธรรมดา บ่ใจ้ขี้หล่อขี้แหล่นะ ขี้หล่อ บ่ใจ้เป๋นคนธรรมดาสามัญ เป๋นลูกป้อเลี้ยงนะ เป๋นบล็อกเกอร์ใหญ่ เป๋นคนส่งของ ส่งผัก ส่งไม้ ทั่วอาณาจักรประเทศไทย ถ้าว่าได้ไปลงทุนกำนัดแม่นี่ ถ้าเงินปันแม่บ่ถ้าอู้เถิงเลย กำไรหมอก 100 200 ขายครัวอย่างอี่แม่นี่นะ บ่ถ้าอู้เลย ต้องได้นักกว่านั้นเนี่ย วันละหมื่นละแสนเลยแม่ ก้า อย่างละ กำนั้นวิไล หูตูบไปตวยลูก หูตูบไปตวยลูก เป๋นหยัง เฮาจะด้านฮ้องกั๋นมาอู้กั๋น จะได้สัดได้ส่วนแต่หื้อได้อี่แม่ขายหมดเนี่ย ฮ่อมเดียวนี่ตี้ไฮ่ตี้นาก่ำข้างเคิดละ เหลือก้าตี้บ้าน กับบ้านหลังนี้ ตี้แม่อยู่ เดี๋ยวฮ้องมาก่อน ฮ้องยาดามา ฮ้องอี่นงคราญมาก่อน นี่นะ แต่นงคราญนี่มัน ฮ้องป๋ายแถว อี่แม่บ่าห่วงหาอย่างมันอะ นี่นะ มันจะได้กระจ่างมันเต๊อะ แต่ว่ายาดามันน่ะ มันก็ลูกฮักของแม่เนี่ย จะเอามาอู้กั๋นก่อน ใผจะได้เต้าหื้อ ปันเต้าหื้อเนี่ย จะเป๋นอย่างใดเล่าตึงหั้น เฮามาต่อกั๋นตี้ห้าหน่อย อี่ป้ออี่แม่เนาะ เออ วิไลจะได้หลงกลลูกคนเก่านั้นเน่อ วิไลหลงกลลูกคนทวนเก๊า เอาเมียอยู่เฝ้ามาอ้างกำจ๋า ว่าเป๋นเศรษฐีมีเงินนักหนา ป้อแม่เขากา เศรษฐีมีหน้าเลยปึกษาฮ้องลูกเจ้าข้า นงขานอย่าด่าบอดจ๋า ว่าจะเอาบ้านเอาเฮือนต่อก้า กาลันออกหน้ากู้เงิน บัดเดี่ยวเดี่ยวนี้เงินแม่วิดเขิน บ่ลำได้เดินขายของขายข้าว จะว่าสันลารวยแรงแก่เฒ่า บ่ปอสำเนาอย่างนั้น โอ้ อ้อ อี่นงขานมา อย่าด่ามาลูกเจ้า เนี่ย ไอ้ก้องฮบกับมานี่เดี๋ยวเนี่ย แม่ว่าจะเอาบ้านเนี่ย หลังสุดท้ายเนี่ย ตี้บ้านเฮาเนี่ย อันอื่นก็จ่างมันเต๊อะ เพราะเดี๋ยวอ้ายมึงมีกำกึ๊ดดี จะได้เงินจะได้ทองมา ดีบ่ดีจะไถ่เอาตี้ไฮ่ตี้นาตี้สวนเฮาคืนมา จะว่าจะใด เอ๋เหรอ นงขานตึงยกมือคัดค้านก่อนเปิ้นล่ะ เออ กั๋นนั้นหมู่นั้นยักหูยักต๋าใส่ เนี่ย ส่วนว่าญาดานี่ เอาก่ะแม่ เอาก่ะ โอ้ ได้ก็ดี น้องขอสักเสี้ยวสักเศษ น้องก็จะเฮียนจบเนี่ย น้องก็ตึงจะเอาเงินเอาทองมาหื้อแม่ แม่น้องก็จะเฮียนจบเนี่ย อย่านี่ แม่ก็เฒ่าแก่ชราแล้วนะ อย่างเนี้ย ยังแต่กำไหว จะเฒ่าแต่กำเฒ่า 60 เข้ามาเนี่ย อย่า ส่วนว่าญาดาก็บ่คัดค้าน ถ้าแม่เอาบ้านกู้เงิน น้องก็ขอใจ๊ ส่วนแบ่งบ่เกิน แหมบ่เมิน เฮียนจบว่าอั้น เอาเลยแม่ เอาเลย เอาเลย เนี่ย อินก็เป๋นใจ๋อ้าย จั้นหน้าป๋ายไก๋คัน สำบุกสำบันเฮียนนัก กู้เลยเอาเลยแม่เจ้าตี้ฮัก จบเฮียนทุกด้านวิชาอ้ายก้องฮบ จบก๋านศึกษามอบเงินนี้นา ไหนก็ได้ ลูกใป๊ก็เสริมว่าแม่นใจ๋ใจ๋ วิมลอุไรฮู้เก่า เขาตังสามก็จู้สุยเป้า ใค่หื้อแม่เจ้าลงกำ กำนั้นนงขานบ่กึ๊ดตวยหัน คัดค้านเดือดด้านวิไลแม่เจ้า น้องตึงคัดค้านเน่อแม่เน่อ แม่กึ๊ดหื้อดีนะ นาเฮาก็ปิ๋วไปแล้วเน่อ สวนเฮาก็ปุ๊ดไปแล้วนะ แม่เอาไปหื้ออ้ายหื้อปี้อะ เอาไปฮ่ำไปเฮียน ต๋อนนี้ก็อ้างว่าจะจบ จะจบ อ้ายก็บ่จบสักกำ แล้วก็ปี้อาญาดาละ อี่นงขานนี่ มึงจะมาเสียกะโหลกอะหยัง เปิ้นเนี่ยกึ๊ดดีทำดี หันเหรอ กึ๊ดดีทำดี เปิ้นจะทำในสิ่งตี้เป๋นประโยชน์ มึงนั่นน่ะ สันดานเนี่ย เปิ้งแม่บ่ฮัก ว่าหื้อน้องมันละ น้องเจ็บอกเจ็บใจ๋ โอ้ ว่าจะอันนั้นก็เลยกวนจะดักกะเนาะ คัดค้านเดือดด้านวิไลแม่เจ้า ควรว่าจะเอาเฮือน เอาตี้ไปเข้า กาลันเงินเอาเป๋นทรัพย์ กึ๊ดหื้อดีดี นับได้นับฮับ เปิ้นว่าต้องกวยบาดมือ แม่กึ๊ดดีแล้ว ก้าเจ้าจะหื้อสองปี้บุญลือ แต่งซื้อกำปั้น อี่นี่ยิ่งเป๋นละอ่อนตะวานี่ มาสอนกูแม่มึงนะ กูบ่ใจ้ลูกบ่ใจ้น้องมึงนะ มาสอนกู ต้องกวยจะบาดมือใผ บาดมือมึงนะก้า ไป ก๋านเงินก๋านทองอยู่ตี้กู หัวอกกูนี่หมด กูฮู้อันใดกูจะได้ อันใดกูจะเสีย มึงอย่ามาสั่งมาสอนกู เป๋นแม่กูก้า เนี่ย ด่าเปิ้นว่า ลูกเต้าลูกหน้านี่ แต่งซื้อกำปั้น ก๋านเงินก๋านทอง บ่ปอปุนอัน ใจ๊จ่ายตึงวันเตียมเต๊ะ ทำตั๋วมีเงิน แต่งตั๋วอะ านเละ ลูกเปิ้นเจ้าบ้านยิ่งจาย ลูกป้าบุญมีอาแก้วลุงใส ก็ลุ่นลุ่นไว้เปื้อนเดียวเสียวเอ่ย เปิ้นก็จบกั๋นมาหมดแล้วแม่ แม่ยังกึ๊ดผ่อปี้ยังเฮียนตวยเปิ้นจบ ลูกเอามีอะ ลูกป้าศรีอะ ลูกเอาใส เปิ้นยังจบกั๋นหมดนะ จะได้ว่าอัน อี่ปี้บ่จบตำเดียว เอาเงินมาติ๊กๆ แม่กึ๊ดหื้อดีนะ เนี่ย เปื้อนเดียวเสียวเอ่ย เปิ้นบ่หันใผ จะมาแซงโซ้ย ใจ๊เงินเกินเลยอย่างนี้ ก้องพบยาดา น้องข้านสาวสี ตี้ปาก ตี้ออกปากห้ามกำป๋า เขาดุด่าน้อง กูตึงสมต๋า ธุระมึงกาตี้มาว่าห้าม มึงค่อยส่องกู แต่งมาจุ่มซ้ำ มึงแม่กูกาว่าเต๊อะ ฮิโล แม่เปิ้นเข้าใจ๋บ่ใจ้อู้เยอะ มึงมาขวางห้ามขามกำ แต่งมาอวดฮู้หื้อมึงนั้นจ๋ำ กูจะเอาคำเอาเงินมาสาย มึงทำมาสอน กูจะเอาเงินเอาคำมาฟาดหน้าฟาดต๋ามึง มึงผ่อดีๆ อี่นงคาน มึงผ่อหน้ากูไว้ ฮิโล กูจะเฮียนจบ หาเงินมาได้ จะเอา จะฟาดหน้านายอี่นี่ เขาสองคนมาด่ากล่าวจี้ นงคานจู้จี้เดือดไปเตือนไป ซ้ำว่าวิไลแม่บ่เป๋นใจ๋ เข้าข้างสองนายเดือดว่าจ๋นจ๋น ปอ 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 อย่ามาอู้ปน มึงก็ว่าเกินใส่ร้าย อี่นงคานหันฮ้ายดูฮ้าย ปี้เอ้ยปี้อ้าย ราวี มึงควรหันสักในเกียรติในศรี เปิ้นเป๋นคนดีลูกไปมีนา มึงจะว่าหยังมึงผ่อหน้าผ่อต๋า ลูกไปอยู่นี่กู้คน ปี้ไปมันอยู่นี่กู้คน เปิ้นคนรวย คนมีศักดิ์มีศรีอะ หาเงินได้เป๋นกำเป๋นก๋องเป๋นก๋องอะ เป๋นหมกเป๋นหมกอะ เดือนเป๋นหมื่นเป๋นแสนอะ เอ๊ะ วันเป๋นหมื่นเป๋นแสนอะ มึงหาหยังเปิ้นได้ก่อ หมอกไปร้านก๋วยเตี๋ยววันร้อยร้อยเดียวอี้ เอ๊ะ ว่าหยังหมายหน้าอายต๋าพ่อง ไป ไปตางใดก็ไป โล เป๋นดีใจ๋ลูกตั๋วกับลูกไปหันละ ลูกตั๋วอันลูกหล้าใค่ฮัก ลูกไปมีนาหันบ่จับก๋าน นงคานบ่ายหน้า ก็จ๋นปัญญาบอกแล้ว จ๋นปัญญาละบอกไหนก็ได้ ปัญญาบอกแล้ว หลายวันต่อมา บ่กล้ากาดแก้ว ส่วนตั๋วแม่แก้ววิไล เอาตี้ไปวาง เอาบ้านไปขาย ฝากไว้หลายใบ อุ่นใจ๋เงินก่อน เอาแล้วไปโว้โว้ แล้วเอาเงินไปฝากธนาคารนี่เหรอ เอาใบไปฝากธนาคาร นางฝันหวานมีใจ๋อิงออน จะมีเงินทอนใจ๋ใจ๊น้องนงคาน ตี้เกยเล่าไว้ มีบ่าวบ้านใต้ในเวียงมาติดชอบมัก อู้ได้ไปเปือง จวนไปอยู่เวียงก๊าขายออกนา ปานีหันตวยว่าดีแล้วลา เฮียนตวยทำงานขายก๊า อ๋อ ป้อเลี้ยงไพฑูรย์ก็เลยมาปรึกษาป้าปานี ว่าเอ็นดูนงคานจะหื้อไปเป๋นลูกจ้างห้างบ่าย เป๋นคนคุมหัวใจ๋ตวย เห็นโล หื้อเอาไปก๊าไปขาย จะหื้อไปฮ่ำไปเฮียนตวย ป้าปานีก็ว่าดีก้า ดีก้า อย่าหื้อไปอู้แม่มันเหียเน่อ แม่มันคนจะเหมือนเปิ้นนะ ญ่านะ อี้นะ จะหื้อ หื้อโฮ่มโฮ่ มันจะเอาไว้ใจ๊ก๋านใจ๊งานก็ค่ำมันขนาดนัก เอี้ย ขายก๊าตั๋วจะได้ดี ไปลุ้นบ่จ้า อายุปี๋หน้าปอสาว ก็ยังเฮียนได้ ผ่อดูเป๋นสาว ตั๋วลิงยิงเล่า ควรไปบอกถ้อย แม่วิไลมันบ่ถี่ถ้อย มัน มันบ่ถี่ถ้อย มันบ่ผ่อคอยใฝ่มัก อยู่กับมัน มันก็บ่ฮัก ปานี้ก็ตึงหันตวย ไปเต๊อะนัดน้อง ไม่สอดต๋ากวย ไปอู้ไปเอ่ย บอกแม่ตี้บ้านยามนั้นนา นงคานฮู้คันต๋ามปา ปานี้บอกไว้ วันสองวัน นางก็ขดคาย ไปอู้แม่เจ้าวิไล ว่าแม่ไท้ลูกนี้ตั้งใจ๋ จะอู้แม่นายหลายวันละเจ้า แม่ แม่วิไล อะหยังมึง อี่นงคาน มึงจะมาขัดขวางกูแหมกา เมียน่ะ กูเอาไปวางแล้ว เออ เจ้าบ่ได้มาอู้เรื่องเงินเรื่องทองเรื่องอัน แม่จะเอาไปวางไปขาย หื้อส่งหื้อปี้หื้ออ้ายก็ต๋ามใจ๋เด้อ เดี๋ยวเนี่ยเจ้ามีธุระ จะมาธุระหยังมึง โอ้ พอดีน้องอันมีแฟนเนี่ย จื้ออ้ายไพฑูรย์ เปิ้นก็คนธรรมดาสามัญ มันก็บ่ว่าเป๋นคนรวยนะ คนธรรมดาสามัญเนี่ย เนี่ยนะ คนอย่างเดียวกั๋นเนี่ย เออ เจ้าจะไปอยู่ตวยเปิ้นละ เนี่ยนะ แม่จะหันว่าใด เนี่ย แม่จะหันว่าดีก่อ เนี่ยนะ โอ้ จะไปต๋ายไหนก็ไปเต๊อะ กูบ่ใจ้สน ถ้าจะเอาไปก้าเลี้ยงก้าดูก้าเข้าหม่ำน้ำนมกู ต้องเอามาวางก่า เงินเป๋นแสนๆ ปู๊นก่า อย่าลูก เพราะมันตึงจู๋ใจ๋ลูก อุ่นใจ๋จะได้เงินก้อนจากลูกใป๊ลูก เปิงใจ๋ลูกตั๋วละ นี่ โอ้ หลายวันและเจ้า น้องจะทำงานกับใจ๋ กูเฝ้าอันเป๋นแฟนเฮา ลูกนี้จื้ออ้ายไพฑูรย์นะ จะมาผูกนี้ มากราบแม่เจ้ามารดา ลูกมีป้อหน่อก็มีต๋า หวังแม่มารดา ลังเอาใจ๋ลา เนี่ย ก็มาถามแม่ เพราะว่าเคารพอยู่ความเป๋นแม่ เถิงแม่บ่ฮักเจ้าก็จ่างเต๊อะ อ้อ ลังเอาใจ๋ลา นางวิไล ใค่หัวใส่หน้า ใผจะมีใผจะรวมซ้อน ต๋ามใจ๋มึง กูบ่ยินฮ้อน ลูกกูรอลูกกูได้ดี ไปเต๊อะ อี่วิไล อี่นงคาน จะไปไหนก็ไปเต๊อะ กูรอลูกกูปู๊น คนอย่างมึงจะมีหยังหั้น เนี่ย กูรอลูกกูได้ดี ก้องภพยาดา เขามีศักดิ์ศรี เขาจะมั่งมี กูตึงสอบสู้ต๋ามใจ๋มึง บ่ต้องมาอู้ จะไปตังใดจ่างเต๊อะ ถ้ามันมาบ่อู้แยะเยอะ คนตุ๊กข์คนผานตังใด เอาเต๊อะมึงเอาไปไก๋ๆ กูรอแต่นายลูกกูว่าอั้น ตกฮอดพุ่งมา ไพฑูรย์ดลดาล ก็มาต๋ามวันต๋ามนัด แต่งตั๋วได้ได้ บ่อัตคัด แต่ว่าตังในมีเงิน อันนี้เปิ้นคนรวยแต๊นะ เปิ้นเลี่ยมไปปีกนะ เปิ้นก็แต่งตั๋วธรรมดา แต่เปิ้นพกเงินมาเป๋นแสนๆ เนาะ เข้ามาหาแม่วิไลบ่เขิน นางก็ทำเมินบ่ใค่ถี่ถ้อย ไพฑูรย์ผู้จ๋าเป๋นกำอิงอ้อย ผมขอมันลูกแม่ไว้ สร้อยสินน้ำใจ๋ 2 บาทกาใจ๊ เงิน 50,000 ได้ปอดี เอโล อันนี้ผมขอมั่นไว้เน่อแม่เน่อ วันหน้าวันต๋าจะมาตุ๊มาแต่ง เออ เต้าอี้ก็ปอไปเต๊อะ สร้อย 2 บาท เคาะคอนบ่อนแม่มาเนาะ เอโล เออ ขายไฮ่ขายนามาก๊ะ เอาไปเต๊อะ อี่นงคานนี่ คนจะอี้เนี่ย อยู่ตวยใผก็ฉิบหาย เอโล ว่าหื้อลูกสะบะสะปินี่ เงินแหม 50,000 เออ เงิน 50,000 ได้ปอดี ผมมาบอกบ่ได้ปราณี มาจ๋าว่าตี้กับแม่แม่นมัน ส่วนนางวิไล ก็อู้ต๋ามขั้นสุดแล้วแต่มันนั้นเต๊อะ กูบ่ห่วงค้าง ขัง มีหั้นปานเลอะ นี่ นาตึงบ่สู้ไพฑูรย์ เพราะจังลูกหล้าบ่สนับหนุน อู้จ๋ากำหุน ว่าไปจันจัน ว่าตวยบินหลังบินข้างตำตวยเหีย ส่วนสองเขาก็ออกจากบ้านละ สร้อยเงินผ่านหื้อไว้ เป๋นก้านำนมหื้อวิไลใจ๊ นางก็ได้ฮับเอา บ่ได้ยินดีอะหยังกับเขา เพราะนางเมาลูกเก๊าสองข้าง แหมบ่เมินโค้ยปี๋ดังอั้น เจ้านี้ก็ตันมาปบเอาแล้ว โค้ย 2 ปี๋ไหนว่าจะเอาเงินมาหื้อแม่ ก้องภพหายแซ็บ ปิยดาหายแซ็บ จะเอาเงินมาหื้อแม่ เจ้านี้ก็ตวยหากับธนาคารก็กิ๋นดอกเป๋นปี๋เป๋นปี๋เนาะ เอาเข้า เอาเข้า หมดปัญญาหาเงินได้ละ เอาไปก๊าไปขายก็กำไห้หมิ่น เอา จ่ายคนเดียวปอกหวอมปอกหวอมละนี่ เพราะนางเมาลูกเก๊าสองข้าง แหมบ่เมินโค้ยปี๋ ดังอั้นเจ้านี้ก็ปันมาปบ ว่าป้าวิไล ก๋ำหนดโค้ยครบ จักส่งดอกต้นแล้วนา นางก็ฮ้องลูกมาอู้ผู้จ๋า ก้องภพยาดาหื้อเข้ามาบ้าน ก็ถามก็ โอ้ ฮัลโหล โยมแม่ นมัสการเจ้าพระอาจารย์ พูดไปแล้วดับจริงว่ะ ฮะ แหมบ่ ค่ะ มันอย่ามาหลุดมันนะ ผมเอาฝนตกกับพระอาจารย์นะพุ่น ตกกะแม่ เริ่มตก ตกตะกี้มา แต่ตึกไหนยายมาตี้มันหลุดตะกี้นะ บ่ ก่ำลังหลุดหื้อดับไปเดี๋ยวเนี่ย ได้ตักไปหานิคม เจ้า เจ้า สาธุ สาธุ เจ้า สาธุนะแม่เน่อ เดี๋ยวก่อนเน่อ หลุด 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 เอาเถิงไหนหมดเน่อ อี่แม่เน่อ เอา ถ้าว่ามันเข้าสถานีได้กะ ฮัลโหล มาบอกกำเน่อ เมื่อกี้แม่บัวคำตักมาว่ามันหลุด มันนั่น ก่ำลังฟังอยู่ หลุดไปเหียอี้แล้ววะ ไหน ไม่ดี อะหยังกับเขา เพราะนางเมา อันเดียวกั๋นเน่อ ดีกำดีเตื้อ ถ้าดีก็ฮัลโหลมากำเน่อ คนฟังก่ำลังจะขาดต๋อนอี้ลูก ก่ำลังเมามันอยู่ ก่ำลังเมามันอยู่ ตังใดบ่ฮู้ ดีแล้วยังจ๊า มาแล้วกะหา อันใดบ่ฮู้เน่อ สาธุ เจริญพร เจ้า ไหว้สาเจ้า มาแล้ว มาดักไปจ้ะ อ่ะ ดักไว้หมดกะ เอ๊ะ มากำเดียวละ เจ้า ดักไปเห็นแล้วอะ โอ้ ก็อู้คนเดียวนี่เจ็บ เจ็บเห็นบ่ เป๋นหลายรอบอะ วันนี้มันถ้าจะน้ำนองฝนตกหน่อยมา เจ้า แม่นน่ะ มันยัง มันคอมยัง มันบ่ค่อยดีอะเนาะ เน็ตยัง นั่นน่ะ เน็ตมันขาดๆ ต๋อนๆ มันก็หลุดอะ ฟังเดี๋ยวรออัน ถ้าว่ามันเสียงมันไปก็โทรหามันกำแม่นเน่อ เจ้า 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 ของเฮาดีครับ พระอาจารย์ว่าของเฮาดี เจ้า ไหว้สาเจ้า แสดงว่า ฮัลโหลครับอาจารย์ อาจารย์ตอบไปได้เลยครับ ของเฮาดีอยู่ เปิ้นให้เป๋นสถานีเปิ้นปุ้นนะ สถานีลำปางนะอาจารย์ เมื่อกี้หมู่ ครับ หมู่ลำปางโทรมานะครับ หมู่ลำปางก็ของอันสตาร์เรดิโอนะกะ เดี๋ยวผมจะเช็คก่อน แต่ว่าสถานีอื่นดีครับ อ๋อ ครับผม ครับผม อันนี้มันไปคลื่นสีขาวอาจารย์ อ๋อ ครับ ครับ ของเฮานี่มันของคลื่นสีขาวโอเคอยู่ครับ อ๋อ ครับผม ครับผม แต่มันหลายคลื่นนะ คลื่นใดเป๋นคลื่นใด อันตะกี้แม่บัวคำกับแม่อันหยังก็ บ้านไร่นะ เปิ้นลืมจื้อมา อันว่ามันอันนี้หลุดไปนะ ถ้าว่าคลื่นสีขาวมันหลุดก็มีปัญหาก่ะ เดี๋ยวก่อนเด้อ สาธุ เจริญพร เจ้า บ้านโฮ่งชัดเจนอยู่นะเจ้า เออ บ้านโฮ่งชัดเจนอยู่เนาะ เออ แสดงว่าแต่คลื่นอื่นเนาะ อันโอเค ลำพูนเรดิโอเจ้า 99.50 อันแสดงแต่เอาคลื่นใหญ่เป๋นหลักเนาะ สาธุ สาธุแม่เนาะ เจ้า ต่อเนาะ ชัดเจนอยู่นะเจ้า สาธุ เจ้า กราบไหว้สาเจ้า สาธุเจ้า อ่ะ ต่อเนาะ แสดงว่าคลื่นใหญ่ไม่มีปัญหา คลื่นน้อยมีปัญหา นี่ เนี่ย คนผ่องก่ำลังเมาขาดต๋อนไปเหียเนาะ ห้วยปีดังอันเจ้านี้ก็ตันมาปบว่าป่าวิไลก๋ำหนดห้วยคบจักส่งดอกตนแล้วนา นางก็ฮ้องลูกนั้นมาพูดจากองพบยาดาหื้อเข้ามาบ้าน ว่าแม่ต้องก๋านเงินใจ๊ ว่าอั้นสัญญาเมินนานห้วยคบ พอมาบ้านนะลูกเน้อ แม่ส่งโทรเลขไปหาแล้ว เอาตี้ไปวาง เอาเฮือนไปตบ กูเป๋นก้าฐานส่งเฮียนบัดเดี่ยวเดี่ยวนี้ บัดเดี่ยวเดี่ยวนี้ ลูกจบขีดเขียน ปอมีเงินเดือนจ้วยแม่จิมลา เดี๋ยวก่อนเน้อ สายนี้โทรเข้ามา ฮัลโหล อันนี้อยู่ก้าแม่คลื่น ก็เวียงหนองล่องชัดเจนดีเด้อ เออ โอเค แม่นเป๋นหยัง ตะกี้โยมแม่อันสายทองโทรมาละ สาธุเน้อแม่เน้อ เจ้า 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 เออ มันเป๋นดังตี้แม่เนาะ เขียนจดหมายไปหาลูกว่า ปอครบเดือนน่ะนะ เดี๋ยวนี้เป๋นปี๋สองปี๋เนี่ยยังมาจ้วยแม่ จ้วยแม่จิมกะลูก เดี๋ยวนี้อันใดแม่ก่ำมีนะเน้อ แม่ไปก๊าไปขายก่ำได้ละ กองพบละมีไหน ไหนว่าเงินได้วันหมื่นวันหมื่นน่ะ กีบกระเป๋าไปจ่ายใผตังไหน นางก็เกิดความตุ๊กใจ๋ละนี่ ปอมีเงินเดือนจ้วยแม่จิมลา กองพบได้ฟังก็ว่าใส่หน้าอ้างว่ายาดาบ่ใจ้ โอ้ อี่แม่ จะมาถามหยังกับผมนี่ อี่ยาดาเนาะ มันเอาไปเฮียนมันก็จบแล้วกำเดียวนี่ ผมนี่เอาไปวางนี่มันขาดทุน เอ้โห ลำไยก็ถูก มันไปถอกแวดเก๊าอะ ตึงวันนี่ เอ้โห ม่วงอันน่ะ แล้วผ่านมานี่ เน่าเบอะ เน่าเบอะ เป๋นดีกับทุเรียนน่ะกำเดียวนี่ เอ้โห ลำไยก็ขาด อันทุนน่ะ ตื้นเมียน่ะ จะได้กับปุ๋ยได้หัว เอ้โห โล 15 เดี๋ยวเหลือ 14 อี้ อันตี้รอดหมอกนะแหม 7 บาท 5 บาทเนี่ย เอาละ เอาหยุดโทรก่อนเด้อ หยุดโทรก่อนเด้อ ถ้าว่ามันชัดเจนนี่มีหยังละ อันนี้ อันฮู้กั๋นละ ฮู้กั๋นละเนาะ หยุดโทร อันนี้ยายพรแน่นอน เสียงอัน 103 นี่นะ ถ้าว่าคลื่นมันดี ถ้าโทรมาอีกแหม ถ้ามันเดี๋ยวก็ฟังโทรกั๋นสุดท้ายเนาะ ตะกี้มันคลื่นตางลำปางให้ตี้ว่ามันดีนะ ฮู้กั๋นละ ผมบ่ใจ๊ มันก็เอาใจ๊กาแม่ไทย ผมหาบ่ได้บ่ตันก๋านขายก๋านก๊า คนทำเหมือนกั๋นหลายอย่างหลายอัน จ้วยแม่บ่ได้วิไลก็จ๋า บ่ใจ้ว่าอ้ายธุรกิจไปขายก๊า ได้เงินวันไหนนับได้บ่ต้า เป๋นหมื่นเป๋นแสนใจ้กา กะอ้ายก็เลาะแน่นหนาแล้ว อ้ายก็ทำมากอะ อย่า อ้ายก็โยนมากอะ ใจ้กาบัดเดี่ยวเดี่ยวนี้มาอู้กำจ๋า เอ๊ะ จะได้หานี่ มาอู้กำจ๋าละหื้อมันดาหาเงินอยู่ห้อง ตั๋วอยู่ห่มคามาลาห่มจอง บ่เกิดคอยมองเมื่อเก่า มันหันสร้อยคอวิไลนั้นเล่า เลยบอกแม่เจ้ากำไป กั๋นลูก จากตี้ว่าแม่จะขอหื้อลูกมาจ้วย สุดท้ายลูกไปหันใส่สร้อยคอ สร้อยคอนี่เป๋นสร้อยของน้องนงคาน น้องนงคาน เอาเป๋นก้าข้าวหม่ำน้ำนมเนาะ ก้ามันของอ้ายไพฑูรย์มาหื้อเนาะ หันใส่สร้อยคอแม่หยังละนี่ ใส่สร้อยคอวิไลนั้นเล่า เลยบอกแม่เจ้ากำไป แม่อ้างจูเป้า ขาดเงินหวิดป๋าย สร้อยคอเป๋นลายใส่ ห้อยทองหน่องปลดเอาไปขาย จ่ายดอกถูกต้องหื้อแม่สำรองก่อนใจ๋ ก็สร้อยคอแล้วแม่ เอาไปขาย เอาไปปกหื้อก่อนก่ะ มันหวิดมันขาดเต๊อะ หื้อวันหน้าก็ว่ากั๋นใหม่ก่ะ เอาเลยเนี่ย อันตี้ไฮ่สวนบ่ต้องเก็บไว้ ขายหื้อป๊นได้เอาเงิน เหลือไว้แต่บ้านตี้นักเหลือเกิน เอาไว้ไปเมิน ใผจะมาสร้างเยียะไฮ่เยียะสวน ผมตึงบ่อ้าง มันก็อู้พลางว่ายอม เอาตึงเยียะไฮ่สวนไฮ่นา อี่แม่ก็ขายขาดไปเลย ถ้ามาอู้กั๋นละเรื่องนี้ ปลดก็ปลดไปเลย ก็เหลือกับบ้านนี่ไว้เหีย เหลือกับตี้ดินนี่ไว้เหีย แม่ก็อยู่ไปเต๊อะ ผมนี่บ่มาละ เมียผมอยู่ปู๊น เนี่ย ญาดาก็ โอ้ ได้แม่ จะมาเปิ้งกับเจ้าบ่ได้ เจ้าก็เอาผัวละ เอี้ย ผัวเจ้าก็กุ้มกับเจ้าเหีย บ้านก็ต้องผ่อนอยู่ เอี้ย เอาละ ปฏิเสธกั๋นหมด ลุกลิกหัวหมุนแคว่ด โอ้ กำพลางว่ายอม กาว่าญาดา มึงเขาจะพร้อมมาอยู่เลี้ยงแม่นั้นกา เต๊อะ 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 มาหื้อเลี้ยงอี่แม่ มีตางอะ จ่มแป๊บ แป๊บ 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 วันค่ำ เจ๊ามา เจ๊ามีบ้านปู๊นแล้ว เจ้าบ้านซื้อบ้านละ แหมเมินก็จะพดละ เอี้ย ญาดาก็ว่าฮีบตัดกำจ๋า ทำสวนทำนา น้องตึงบ่ไก๋ ตึงวันนี้นา สบายใจ๋ใจ๋ มีเสียคนไทยปอเลี้ยง เห็นโลกมันก็มีเสียเลี้ยงเหมือนกั๋นนะ เปิ้นเอาใจ๋บ่พันบ่เพียง บ่เกี่ยวเรื่องน้องทำไม มีเงินมีทองกุ้มตั๋วบ่หลาย นี่ นางบอกวิไล ต่อนี้ไปนา บ่ต้องมาเกี่ยวพันน้องเลย จะไป ต่อนี้ไปนา จะบ่ได้มาเมินเมินเจ้าข้า บ่ปิ๊กข้าว่าง่ายนัก นึกว่าฮ้องมาเอาเงินเอาทอง ฮ้องมาใจ๊หนี้ โอ้ แหมเมินฮ้องเน่อเจ้าจะมาอี่แม่ เอาแล้ว เอ็กอักเข้าใส่เหียละ แหมเมินพ่องเจ้าจะมานะ จะได้มันหัว เอี้ย จะปิ๊กข้าว่าง่ายนัก เพราะต้องไปตวยผัวตี้ฮัก เปิ้นปาท่องเที่ยวทั่วไทย นางแต่งยั่วยุ ผ้าครัวสมัย รังเกียจวิไลแม่ตี้อยู่บ้าน อ๋อ เปิ้นแต่งตั๋วดี รังเกียจแม่นี่มอมแมม สกปรก อี่โลกเป๋นแม่ก๊านั่งฮ้าน ผ้าใส่เสื้อเก่าเสื้อหมองไป ใผเอาเสื้อใหม่ไปขายครัวนะ อี่แม่นะ ท่านโอ้ เป๋นยาง เป๋นหมิ่น เป๋นมอมนะ เป๋นอันยางผักยางไม้ แม่ตี้อยู่บ้าน ถ้าว่ากั๋นผัวฮู้ว่าดังอั้น จะมาเดือดดาลสะปะ ก๋านหนี้ก๋านสิน บ่ใจ้ธุระ น้องจ้วยบ่ได้แม่เหย นับแต่นี้คงยากแม่เหย สามคุเปียกเดย เด็ดใบละก๋าน ญาดาลงเฮือน มันอู้บอกต้าน ตัดสัมพันธ์แม่แล้ว ส่วนกองภพ บ่กล้ากาดแก้ว ผมนี้ก็เหลืออัตตา ส่งของส่งผัก ก็อิดเหลือต๋า ป้อเฒ่าเข้ามา เก็บกู้บาทถอย เอ้า จะได้เก็บเลยแม่ ป้อเฒ่ากำไปหมดอะ ว่าดีเต๊อะ ลูกขอเอาซอยลูก จะไปลงทุนต่อตบ มันอู้ดี ไอ้ลูกกองภพ แม่บอกใจ๋หนี้ของมัน ก๋ายมาขอแม่ สุดบ่เป๋นกั๋น เหมือนฮ้องเขามัน เอาเงินตี้บ้าน เหลืออกเหลือใจ๋ วิไลเสียงทาน แสนทรมานใจ๋นัก เสียฮู้เสียเจิง หื้อสองลูกฮัก นางบ่หนาปากสักกำ ทำงานงกงก มือสั่วตี๋นกำ เพราะก๋านกระทำของลูกเอ๋ยอ้าย เหลือเงินก้อนเดียวตี้นางเกยได้ จากนงคานนายเมื่อนั้น อ๋อ ซอยลูกเอาหนีเหลือก้าเงิน 50,000 ตี๋น ก้าข้าวหม่ำน้ำนม อ๋อ จ๋ำเป๋นเอาไปใจ๊หนี้กั๋นเนาะ เป๋นก้ามันขัน ส่องข้าวเจี้ยงจั๊น ไฟทูลป้อปันก่อนมา นางก็เอาเงินไปจ่าย ไปหาไถ่เอาคืนมา เกหาตี้บ้าน ออกก๊าออกขาย รวมกั๋นเป๋นคัน ย้อมขายตัดบันทิ้งละ ตี้ไฮ่ตี้สวนก็ตึกอาลา เพราะหวังเอาบ้านคืนมา เออ เอาแล้ว จ๋ำเป๋นตัดหมดอันนี้ เอาบ้านคืนมา ปางเมื่อนั้นนางอิดเหลือต๋า เริ่มสลา 60 ย่างเข้า กล่าวเถิงนงคานตี้ไปอยู่เฝ้า เป๋นแฟนไฟทูลเผื่อฟัน ทำงานก๊าขาย เป๋นเจ้าของร้านได้เฮียนต่อขั้นต๋ามลาย เพราะนงคานน้องเกยตั้งใจ๋ เมินเมินมาใจ๊หาแม่ตี้บ้าน ไปแอ่วข้างใดก็แม่ก็บอกตัน ดูเหมือนรำคาญน้องไท้นะ ต๋อนตี้ว่าได้ดีลูก เออ ไปก๊าไปขาย ลูกนงคานเนี่ยก็ไปแอ่วหาแม่ แม่ก็ยินดีนะ ตึ้มอุ้มเปิมตู๋หื้อเลย ไปตวยหาฮ้องแม่ก็ได้ จ๋ำเป๋นเอาของไปฝากไว้บ้านป้าปานีไว้ ป้า อันนี้ป๋าแห้งเน่อ อันนี้งุ่นเส้นเน่อ อันนี้ขนมเน่อ อันนี้มาม่า อันนี้ของกิ๋น ของแห้ง จิ๊นแห้งปลาไต๋ เจ้าฝากป้านี่กำเน่อ นะ เอาไปหื้อแม่เจ้าตวย เนี่ย ผ้าใหม่คว้าใหม่นี่เน่อ เพราะไปเปิ้นตึ้มสู้หน้าสู้ต๋าเจ้า อี่อั้นไปป้าเหย เจ้าบ่ฮู้เนี่ยจะใดอะ เออ ก็หันอ้ายมันมาอยู่นะ อี่ละ อี่น่ะ ก้องภพก็มาเนาะ อี่ยาดาก็มาเนาะ เดี๋ยวหายแซ็บ จะได้บ่ฮู้ซอยตี้ใส่หั้นก็มาแล้วนะ อี่อะ เออ เฮ้ย ก็นั่นดี เอ็นดู จะได้บ่ฮู้จ้างเปิ้นเต๊อะ อี่อั้นปะ เจ้าก็ขอฝากป้านี่ไว้เน่อ ของกิ๋นของไหว้ ถ้าเอาไปหื้อแกเต๊อะ อี่น่ะ เออ เสื้อใหม่ได้ส่งมา เพราะนางวิไลบ่ปอ บ่ใค่ปอต๋า เลยเสียเวลา 2 ปี๋ยังเข้า ทรัพย์สินตังหลายสองนายลูกเต้า ก้องภพก็เอาไปใจ๊ ติดก๋านพนันเหลือสิ้นสุดท้าย เออ เอาเมียตี้ได้อยู่ตวย วิมลเมียเขาฮักงามฮักสวย บ่ได้ร่ำรวยอย่างตี้มันอ้าง แต่ไปติดก๋านพนันหมด แต่งเนื้อแต่งตั๋วเชิดฉายสันหลัง ก๋านงานก็พรางบ่เยียะ มาตุ๊กใจ๋วิไลอันละ ลูกมาค้ำงำจ๋ำเอา เงินปอบ่ค้าง ปอล้างกระเป๋า ตี้สวนสำเนาขายไปหมดจ้อย วิไลสั่งสอนจี้แจ๋งแป้งถ้อย ก็ด่าโวยวายปัทะ หือ ลูกไปนอนกิ๋นหนี้สินทรัพย์ หนี้สินสะปะ เข้าบ่อนเข้าตู้พนัน แจ้งก็ออกบ้าน เดิ็กค่ำหมดก๋าน เป๋นอันธพาล เดือดนั้นเมาเหล้า เอ้ย มา เอาตังค์มาหื้อเฮา นี่เหรอ โอ้ ก็ยังบ่เป๋นขี้เหล้าขี้ยาเนี่ยลูก จะได้ว่าไปก๊าไปขาย ก๊าขายความมันก็ต้องเมาพ่องก่ะ นี่เหรอ แต่เมียโน้นสิบ่จ้วย เมียอ้ายบ่จ้วย อ๋อ จะมายุ่งหยังกับเจ้าเนี่ยนี่แม่ ใผว่าสักเตื้อ ธัมโมสังโฆ เนี่ย เป๋นเมียก็ต้อง ผัวต้องเลี้ยง แต่งตั๋วเป๋นกีบไว้ แม่ตุ๊กหัวลำต๋ำแจก เอาแล้วนี่ เป๋นอันธพาล เดือดนั้นเมาเหล้า มาตุ๊กใจ๋วิไลแม่เฒ่า ก๋านหนักก๋านเบาต้องเยียะ ลูกไปคนงาม ป่อยหื้อเสอะสะ บ่กวาดบ่เผี้ยว อันใดแม่เฒ่าละหื้อหมด ถ้วยจานหว่านจ้อน ปากหม้อทะไหล หม้อข้าวเตาไฟ วุ่นวายป่นเปีย ผ้าครัวกองกั๋นใส่นี้ทอดนี้ กุลสตรีบ่พร้อม แม่วิไลเก็บไปซักสุมา ซักแผลเตียวนมเตียวใน ถุงเต๋มถุงตื่น หื้อลูกใป๊หมด เอ้า เหียย้วยหน้าย้วยต๋าผม โป๊ะ อย่างหางนกนี่ กุลสตรีบ่พร้อม วิไลบอกจ๋า ก็ว่ากำย้อม ก็ผิดด่าถ้อยหน้านา อี่แม่บ่ใจ้แม่แต๊นะ แม่เฒ่านะ แม่มาด่านี่นะ ถ้าเจ้าหนีแล้วลูกแม่ก็จะหนีตวย อย่าหวัง เห็นโล โอ้ โอ้ อบอำขำคอนางนี่ก็อดน้ำต๋าปังสวะๆ ก็ผิดด่าถ้อยหน้านา แม่นางแม่นั้นก็มีน้ำต๋า ลูกเขานั้นปามาอยู่ตวยบ้าน มาตุ๊กใจ๋ไปในเสียงทาน ทุกคืนทุกวันค่ำเจ๊า จะเป๋นอย่างใดฟังไปแถมเล่า เน่อป้อแม่เจ้าเอา อา ละครชีวิต เรื่องนี้ได้จะหมดเวลา ฟังต่อวันหน้า เต้านี้สู่กั๋นฟังก่อนแลนายเฮย ได้ฟัง 2 วันติดเนาะ ตะกี้มันถ้าจะขึ้นตังลำปางมันหลายขึ้นนี่แหม เฮาก็บ่ฮู้นะ เพราะว่าขึ้นใหญ่เนี่ย ขึ้นสีขาวมันเกาะลิงก์จากตรงนี้ไป แล้วก็หมู่นั้นก็เกาะลิงก์ ขึ้นน้อยๆ ก็เกาะลิงก์จากขึ้นสีขาวไปแหม โยงกั๋นไปโยงกั๋นไป อย่างว่องตอกนี่กะ มันก็ไปต๋ามอำเภอ ไปต๋ามจังหวัดต่างๆ เนาะ ตี้มันขาดไปก็คืออาจจะเกี่ยวกับน้ำท่วม แต่น้ำท่วมนักแต่ไหนแหม ตังน่าน ตังแป้ ตังเจียงฮาย ตัดโต เข้าบ้านเข้าจอง กุ้งคือ กุ้งคือปุ้น บ้านสองจั้นทำไห้เนาะ โอ้ มันก็เป๋นฝนตก แต่ตะกี้อาจจะเกี่ยวกับฟ้าฝนอากาศก็ได้ อี่ป้ออี่แม่เนาะ อันนี้เฮามาอู้สรุปเนาะ มาอู้สรุปและเรื่องเนี้ย เรื่องคนเฮาจะได้ดีกับได้ดีฟอเนี่ย คนเฮานะ เปิ้นว่าเลี้ยงหมาหลายเผียว่อ เลี้ยงลูก ถ้าว่าฮักลูกเต้ากั๋น ก็บ่มีหยังเสมอเตอเคิ่งกั๋น แต่ลูกคนนี้จัง สุดท้ายมาจะเป๋นจะใด อี่ป้ออี่แม่ว่า ลูกมาจุกับป้อกับแม่ ความฮักของป้อของแม่เนี่ย หื้อลูกได้ทุกอย่าง แต่ลูกนี่กึ๊ดว่าแม่เนี่ยเป๋นตู้เงินน่ะ กึ๊ดว่าแม่นี่ต้องเลี้ยงต้องดู จริงๆ แล้วโป้นขอด โป้นก๋านศึกษา โป้นตี้เขาคดเข้าใส่ปากได้แล้ว เขาต้องดูแลจ้วยแม่ละอ่อน เดี๋ยวมีเด้อ จะมาเลี้ยงมาดูแม่นะ ไปผ่อเต๊อะ อยู่ ม.3 ม.4 ป.5 ม.6 เหีย ปี๋ 1 ปี๋ 2 เฮียน บ่เกยนึ่งข้าวหื้อกิ๋นเลย เฮานี่ ตั้งแต่ ป.3 ลุกนึ่งข้าวหื้อแม่ นอนไปอุ้ยโล ตันได้หยังก็สายละเบ๊ะนะ ถ้าบ่ลุกนึ่งข้าวนะ อ้าว สายแรกไปตางใดหมอนี่ ฮัลโหล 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 นี่ใผนี่ อันนี้ตุ๊เจ้าจัดรายก๋านวิทยุอยู่ ใผ ฮะ ฮัลโหล ใผ โทรหาตุ๊เจ้าต้อมนะ เจ้า กะตี้อู้เนี่ยกะตุ๊เจ้าต้อม ฮะ กะตี้อู้เนี่ยกะ จัดรายก๋าน ตุ๊เจ้าต้อมนะกะ จัดรายก๋านวิทยุอยู่เด้อ แหม เสียงจะชัดเนาะ ฮะ เสียงจะชัดด้วยสิ เจ้าต้อมนะ เสียงจะดีเนาะ นี่ผมยังเนี่ย ผมยังมันหาย ผมยังนี่กะ สาธุ กะว่าใผ สาธุ สาธุ ยังมาหายสิ เจ้ายักษ์พื้นๆ นะกะ นั่นน่ะ โทรมากี้ อันนี้ฟัง ได้ยินว่าเสียงจะดีเนาะ สาธุนะป้อเน่อ ฮะ สาธุเน่อ สาธุเน่อ ครับผม ครับ ครับ อ๋อ ก็ว่าไปเป๋นงงไปงงมาเนาะ เป๋นป้อเมืองบ้านไฮ่เหนือนี่ อำเภอเมืองปาน จั่งเอายาขื่นมาถวาย อันนี้มันเป๋นละครชีวิตเนาะ ฟังกั๋นไปเนาะ ฟังก็โทรเข้ามาตะกี้ก็งงกั๋นว่าใผเป๋นใผ หมอสายได้ สายได้หมอ เพราะมันหั้นวุ่นวายวุ่นวาย พ่องก็ใค่ฟังต่อ ขื่นก็มาหายเหีย อันนั้นมันเป๋นก๋านสอนใจ๋ สอนใจ๋อยู่ในคติ มันจะจบตวยอี้ไป อี่ป้ออี่แม่นะ มันก็ฟังกั๋นไป ตัง ถ้าว่าจบเรื่องนี้ก็จะเอาเรื่องโปลาบ่าวน้อยพ่อง เอามาต่อจากนี้ นี่ขื่นใหญ่นะ ก็ถ้าว่าขื่นน้อยๆ ขื่นลำปางตี้จัดทุกวันติ๊ดน่ะ ก็จะได้ฟังเรื่องใหม่ จะได้ฟังเรื่องจ๋ำปาสี่ต้น จ๋ำปาสี่ต้นเน่อ อี่ป้ออี่แม่จะไปลืมนะ วันตี้ 27 เน้อ อาตมาภาพจะได้ไปเตสน์เตสนาเนาะ ในกั๋นจุลโปน ในคลื่นของลำปางเขาเนี่ย แต่ว่าก็ก่อลิงก์สัญญาณไปไก๋อยู่ ตางพระอาจ๋ารย์มหาสมชาติก็ได้จัดเตสน์มหาชาติ แต่ละกั๋น แต่ละกั๋น แต่ละสัปดาห์ แต่ละเดือน หื้อพระอาจ๋ารย์ พระนักเตสน์ตั้งแต่เจียงฮาย เจียงใหม่เนาะ เวียงป่าเป้า ตังครูบาอาจ๋ารย์ตี้เป๋นนักเตสน์ มาเตสน์เตสนากั๋นอยู่ ฮับเป๋นผูกเป๋นผูกไปเนาะ วันตี้ 27 นี่อาตมาภาพไปเตสน์เน้อ กับลูกศิษย์ จื้อพระอาธนพล แม่พิมพ์พระศิริ อันนั้นก็เงาเสียงและเหมือนนะ แต่เสียงมันจะแจ้งอยู่ เสียงจะเก่งกว่าเฮาอยู่นะ เป๋นลูกศิษย์ได้สอนมา อ้าว สายต่อไป ใผตังใดจ๊ะ เจริญพร เจ้า ไหว้สาพระอาจ๋ารย์ สาธุ โยมแม่ แม่คำสันขวาง แม่คำสันขวาง เออ วันนี้คลื่นเถิงแหละ เจ้า แม่ฟังเถิงสองคืนเลย แต่คืนก็ฟัง เออ น่ะก็ว่า เออ กึ๊ดหาอยู่ว่า เอ๊ะ แม่คำ อัน ถ้าอย่างอัน มันแต่มัน เฮาบ่ฮู้ว่ามันจะออกวันใดเนาะ มันแต่ของกั๋นแน่ วันก๋านพ่อง แน่วันปุ๊ดพ่อง แน่วันพัดพ่อง แน่ เอาถ้า แม่คำตะคืนก็ฟัง อันนี้ก็ฟังดูม่วนดี เออ ตะคืนนั่น ตะคืนนั่นได้ยิ้มพ่อง เจ้า วันแรกๆ ก็ได้ไห้ น้องขัน น้องขันได้ดีแล้วเนาะ ก็มีเนาะ เออ ย่ำเตี้ยแม่ ย่ำเนี่ย มันมีหลายต๋อนนำ เดี๋ยวนี้ต๋อนตี้นี่อยู่ ต๋อนตี้ 5 อยู่ เจ้า เออ มี แม่จะติดต๋ามไปเรื่อยๆ สาธุ สาธุเน้อ โยมแม่ยายคำ เออ กราบไหว้สาเจ้า เออ อันนี้ตั้ง เป๋นก๋ำลังใจ๋หื้อพระอาจ๋ารย์ด้วยเจ้า สาธุ สาธุ โยมแม่ เจ้า เออ อันนี้ตังพะเยา พะเยาก็ฝนตกเหมือนกั๋นนะ แต่มันจะเป๋นตังโซนตี้ฝนตกแหมเพิงนะ อันอู้เรื่องว่าอันจะเตสน์ธรรมนะ อี่ป้ออี่แม่เนาะ ก็เป๋นเรื่องเตสน์ธรรมมหาจาบนะ อาตมาภาพนี่ แต่ก่อนก็เตสน์มัทธิกุมารกะ แต่ก็ว่าหื้อนักเตสน์ต๋นอื่นขึ้นพ่องนะ สาธุ เจริญพร เจ้า กราบไหว้สานะพระอาจ๋ารย์เจ้า เออ สาธุ แม่สุขเกี้ยว ศิลาพร ศรีเตี้ย แม่ฮ้องละปูนเน้อ สาธุ โอ้โห ชัดเจนไปเลยเด้อเจ้า เออ ตังปู๊นเปิ้นชัดเจนนะ คลื่นมันไก๋กั๋นเนาะ เจ้า คลื่น 98.75 วัดห้วยจ๋องสักนะเจ้า สาธุ สาธุเน้อ เจ้า โอ้โห เข้มข้น เข้มข้น ค้างแข็งเป๋นผูกเจ้า เออ เหลือแหมสี่ห้าผูกมันใก้มา เจ้า กระท่อนกระแท่นไปเป๋นกำ เป๋นกำเนาะ นั่นน่ะ เฮาฟังกั๋นละม่วนกับคนนั้นติ๊งต้อง ติ๊งต้อง สาธุ เจ้า สาธุ เจ้าแม่เน้อ ไหว้สาเด้อ ต้านพระอาจ๋ารย์เจ้า สาธุ สาธุ สาธุเจ้า สาธุ เจริญพร เออ หลุดไปเหีย ไหว้จ้าเนาะ สาธุ เจริญพร ไหว้สาเจ้า เจ้า สาธุ โยมแม่ จากเวียงป่าเป้านะเจ้า จากเวียงป่าเป้าเนาะ เจ้า ได้ยินชัดเจนดีเจ้า ได้ยินชัดเจนดีเนาะ โอ้ ตังบ้านแหงเมืองงาวก็น้ำท่วมกั๋นนะ บ่ได้ฟังวันนี้นะ โยมแม่ตังบ้านแหงเนี่ย ตังเวียงป่าเป้านี่ มันท่วมกั๋น มันไหลมาตังเพ่แม่ เวียงป่าเป้ามันไหลมาตังแม่สุกเพ่ เจ้า ต๋อนตังเพ่มืดทึ้มไอ้แม่น้ำ โอ้โห น่ะ ท่วมนักกั๋นเนาะ ท่วมโต่งแม่เต็มแพทย์อะ เจ้า ท่วมโต่งท่วมนาเต็มแพทย์อะแม่เน้อ ฟังตะวาก็ฟัง อ๋อ ก็ฟัง สาธุ สาธุแม่เน้อ มันนั่นจะหมดเวลาพอดี แต่เหลือ 2 นาที เหลือนาทีเดียว เจ้า สาธุ เป๋นก๋ำลังใจ๋เลยนะเจ้า หมดเวลา เวลาหมดแล้วเน้อ สาธุ เจริญพร โอ้ เดี๋ยวเวลาหมดเนาะ เออ เวลาหมดแล้วเนาะ แล้วก็ไปต๋าม เออ ได้ยินชัดเจนไปดีอะอาจ๋ารย์ เออ ต๋ามบทมันตึงชัดนะ เจียงใหม่น่ะ มันคลื่น มันไก๋หูดังหั้น ไก๋หูหั้นคลื่นน่ะ อาจ๋ารย์ น้ำท่วมวัดปะ ท่วมโต่งท่วมสวนเปิ้นนะ เนาะ เออ เวลาหมดพอดีเด้อ ยายพรเด้อ เจ้า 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 เวลาหมด หมดเวลาเน้อ หมดเวลาแล้ว คนฟังรายก๋าน ขอส่งสัญญาณ อู้จ๋าปากป้อน ผ่อนาฬิกาไหลมาหลิ่งค่อน สุดตางลาจรนัดปบ วันนี้ลาไป วันหน้าค่อยคบ วันจบได้เวลา พระอาจ๋ารย์สมชาติเปิ้นได้ฮ้องหา จะได้มาอู้หื้อศรัทธาได้ฟังทั่วหน้า ได้ฟังทั่วหน้า สาธุ เจริญพรเน้อ สาธุ เจริญพร ใจ๋บุญ มาโอบเอื้อเกื้อกูล ฮู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจ๋บุญ มาโอบเอื้อเกื้อกูล ฮู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ น้อมไหว้สาครูบาอาจ๋ารย์ทุกรูปทุกองค์ ด้วยความเคารพนอบน้อมพระรัตนตรัยอันเป๋นตี้เปิ้งอันสูงสุดของหมู่เฮาเจ้าข้าตังหลาย ศรัทธาญาติโยมท่านสาธุชนคนดีตังหลาย วันนี้เป๋นรายก๋านสารธรรมยามดึกค่ำคืนนี้เนาะ ก็เป๋นอีกวันนึ่งอีกคืนนึ่ง ตี้ต้องมาปฏิบัติหน้าตี้แตนครูบาอาจ๋ารย์ ท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี วันนี้ก็ยังเหมือนเดิมเนาะ ไปปฏิบัติศาสนกิจในฐานะผู้อำนวยการวิทยาลัยสงฆ์นครลำปาง ประชุมใหญ่ตี้วิทยาลัยสงฆ์ส่วนกลาง ตี้อำเภอวังน้อย จังหวัดอยุธยา ผู้บริหารของทุกวิทยาเขตนะ วิทยาลัยสงฆ์ต้องไปประชุมกั๋นตี้หั้นนะ ท่านอาจ๋ารย์บ่สามารถจะมอบหมายหื้อใผไปแตนได้ อันนี้เป๋น ถ้าเป๋นมวยก็คือไฟต์บังคับ ถ้าบ่ตี๋ก็ยึดแชมป์โลกเนาะ จ๋ำเป๋นจะต้องไปปฏิบัติหน้าตี้ วันนี้ก็แจ้งมาหื้อตางก๋องเลขานุการของต้านได้ฮับทราบ แล้วก็แจ้งมาหื้ออาตมาได้เข้าปฏิบัติหน้าตี้เข้ารายก๋านแตนในค่ำคืนนี้เนาะ ก็จะหาโอกาสวันอื่นเวลาอื่น อาจจะเป๋นเวลาวันอังคารตี้อาตมาได้ฮับโอกาสหื้อจัดรายก๋าน จะมอบหื้อกับเปิ้นได้เข้ารายก๋านพ่อง ถ้าวันใดตี้เปิ้นว่าง หรือว่าสามารถเข้ารายก๋านได้ แต่ส่วนใหญ่เนาะ ภารกิจของท่านอาจ๋ารย์นี่อิดทุกวันนะ ศรัทธา วันละหลายๆ งานเนาะ เป๋นครูบาอาจ๋ารย์ เป๋นพระสงฆ์องค์สังฆเจ้าตี้ทำงาน เป๋นพระสงฆ์ตี้มีคุณภาพเนาะ ในก๋านทำงานเกือบจะทุกด้าน ศรัทธา ก็จึงได้ฮับมอบหมายภาระหน้าตี้ในก๋านทำงานหลายๆ ด้าน น้อมไหว้สาต่อครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าทุกรูปทุกองค์เนาะครับ ตี้ได้เข้ามาฟังรายก๋านโดยศรัทธาญาติโยมทุกคนในครอบครัวคลื่นสีขาวของเฮาในขณะนี้ หนึ่งในนั้นตี้แอบลักมาฟังอยู่เป๋นประจ๋ำก็คือหลวงปู่พระครูปฏิภาณธรรมทิน บ่ค่อยพลาดนะ หลวงปู่ เวลาอู้หยังผิดไปก็ตั๊กมา เป๋นครูบาอาจ๋ารย์ตี้คอยตบแต่งเนาะ หื้อพระลูกพระหลานตี้จัดรายก๋าน ฮู้บริบทของก๋านจัดรายก๋านนะ ควรจะอู้อย่างใด กำนั้นบ่ใจ้เน่อ ต้องว่าอย่างอี้นะ อันนี้คือเมตต๋าของครูบาอาจ๋ารย์เนาะ ศรัทธา บางเตื้อบางทีก็ฟังแล้วก็ส่งรูป ยกนิ้วมา ก็มีเนาะ นี่คือหลวงปู่ตี้เป๋นหลักหื้อกับคลื่นสีขาว เป๋นตี้ปรึกษาอาวุโสของคลื่นสีขาวของเฮา ช่วงนี้ก็สุขภาพ ปัญหาเรื่องหัวเข่าแข้งขาก็คงจะดีขึ้นพ่องละเนาะ ได้พักผ่อนไปหลายมื้อหลายวัน ช่วงก่อนๆ นี่มีปัญหาเรื่องขาข้างซ้ายเนาะ ข้อขาก็ข้อแข้งข้อขาหัวเข่า แล้วก็ยันมาเถิงสะโพกมีปัญหา วันตี้เฮาไปทำสามีจิกรรม วันเข้าพรรษาตี้ม่อนศรีสองเมืองดอยนางแก้ว หลวงปู่ก็เดินขึ้นบ่ได้สักกำ เดินหน้าหนึ่งก้าวถอยหลังสอง ก็บ่ขึ้นไปอะเนาะ นั่งตังลุ่ม นี่คือหลวงปู่ตี้เป๋นตี้เปิ้งแอบฟังอยู่เป๋นประจ๋ำ กราบในเมตต๋าหลวงปู่เน่อครับ วันตี้ 27 นี่ก็จะมาเป๋นหลักนะ เป๋นเฒ่าเป๋นแก่หื้อในก๋านตั้งธรรมหลวงครั้งแรกของวัดบรรพตสถิต หลวงปู่จะมาเป๋นปี้เลี้ยงใหญ่หื้อเน่อ ศรัทธา ประสบก๋ารณ์จัดตั้งธรรมหลวงหลวงปู่ตั้งแต่ไปอยู่ม่อนจอมพอมานี่ 40 กว่าปี๋แล้วก้า ตี้หลวงปู่ได้จัดตั้งธรรมหลวงมา หลวงปู่ว่าทำหื้อเรื่องอะหยังต่างๆ ตี้ยากก๋ายเป๋นราบรื่น บ่าก่อนมีปัญหาเรื่องโน้นเรื่องนี้ โอ้ พอระยะหลังมาตั้งธรรมหลวง กึ๊ดสิ่งใดก็มักจะสมความปรารถนาหมดอี้นะ อันนี้ก็คือสิ่งตี้หลวงปู่ได้เล่าหื้อฟังไว้ อันนี้ก็บ่ปิดแหมแล้ว คุณสมชาติ อันนี้ถ้าบ่ผ่อป้ายหั้นก็บ่ได้หันน่ะนี่ อู้ไปตวย เปิดเพลงไปตวยนี่ ใค่ยืมมือยักษ์สักมือเนาะ ตี๋ตังง่อนลง มักจะลืม ศรัทธา วอลลุ่มลงแล้วก็บ่ปิด กำนี้ปิดดีกว่า บ่ต้องวอลลุ่ม วอลเริ่มมาแล้ว ปิดเลยเนาะ จะได้มีปัญหา ศรัทธางง อาจ๋ารย์จ่มอะหยัง จ่มหื้อตั๋วเก่า เปิดเพลงเข้ารายก๋านแล้วก็บ่ปิดนะ เพียงแต่เอาตั๋ววอลลุ่มมันลงตะอั้น ศรัทธา แต่ว่าเสียงมันก็ยังแทรกออกไปอยู่เนาะ ยังแทรกออกไป บางเตื้อเขาก็ว่า อาจ๋ารย์จะได้เพลงก็มีเสียงคนก็มี โอ้ ไปฮู้ปอจะสิ้นรายก๋านแล้ว อันนี้ความบกพร่องของอาตมาต้องรับผิดชอบแต่เพียงผู้เดียว ศรัทธา เขียนป้ายติดตังหน้าว่าปิดเพลงตวย กำตังหลังนี่บ่บอกใผอะเนาะ กำบ่สุภาพ ไอ้หยังสักอย่างเนี่ยนะ ไอ้หยังสักอย่างเนี่ย อันนี้ด่าตั๋วเก่า ตะกี้หันใส่ไอ้ตั๋วนี้ก็เลยมาผ่อ โอ้ ปิดเหมือนเดิมนะ นี่ก็คือสตินะ สติของคนเฮาอย่างว่านะ สอนเปิ้นหื้อมีสตินี่ ตั๋วนี่สติเตลิดติ๊กๆ นี่ ได้เรื่องแหมกั๋น อ้าว ศรัทธาญาติโยม เฮาปบปะกั๋นวันนี้มาแตนเปิ้นนึ่งแล้วเนาะ แตนครูบาอาจ๋ารย์ พระอาจ๋ารย์พระมหานพดล สุวรรณเมธีเน่อ แล้วก็จะทำหน้าตี้จากนี้ไปจ๋นเถิงหมดเวลา 22 นาฬิกาเนาะ วันนี้เฮาปบปะกั๋นวันตี้ 23 เดือนกรกฎาคม ศักราชพระพุทธาได้ 2568 พระวสา ศรัทธาญาติโยม ปบปะกั๋นแล้วเนาะ เฮาก็จะได้นำเรื่องราวดีๆ สาระธรรมต่างๆ มาสนทนา มาอู้จ๋ากั๋นกับศรัทธาญาติโยม แต่ก่อนอื่นก็คงจะละเลยบ่ได้เกี่ยวกับเรื่องราวของน้ำท่วมนะ อี่ป้ออี่แม่ตังหลายก็คงจะทราบกั๋นเป๋นอย่างดีว่าขณะนี้เนาะ มวลน้ำนะ มหาศาลนะ ตี้เกิดจากฝนฟ้าคะนองได้ตกลงมาในพื้นตี้ของภาคเหนือของเฮา หลายภูมิภาค หลายพื้นตี้เนาะ ศรัทธาอาจ๋ารย์ ศรัทธาญาติโยมตังหลาย ตี้ฝนตกขึ้นมา แล้วก็น้ำท่วมอยู่ในขณะนี้ โดยเฉพาะพื้นตี้ของจังหวัดน่านนะ เป๋นห่วงปี้น้องตางอำเภอท่าวังผาเนาะ และตะกี้ต๋อนหัวค่ำ เวลาประมาณ 18 นาฬิกา 50 เกือบจะ 19 นาฬิกาละ ท่านอาจารย์พระครูอนุกูลนันทกิจได้แจ้งมาว่า โอ้ บ่าเดี่ยวนี้น้ำขึ้นล้ำก๋ำแปงไปแล้วนะ เฮาไปจอดรถต๋อนตี้ไปแอ่วตี้ไปถวายเตียนตี้วัดท่านอาจารย์นะ รถเฮาจอดอยู่นี่มันต่ำกว่าก๋ำแปงนะศรัทธา แต่บ่าเดี่ยวนี้น้ำท่วมเลยก๋ำแปงไปแล้ว แสดงว่า โอ้โห มวลน้ำมหาศาลตี้ไหลลงในพื้นที่ของแม่น้ำน่าน ต๋อนนี้ก็สร้างปัญหาน้ำท่วมน้ำป่าไหลเข้าท่วมในบริเวณอำเภอต่างๆ อำเภอต้าวังผา อำเภอเมืองเนาะ หลายๆ พื้นที่ อำเภอปัว ทราบว่าก็มีจุดตี้เกิดน้ำป่าไหลหลากท่วมบ้านท่วมจองหลายพื้นที่เหมือนกั๋น ประสบปัญหาภัยพิบัติอุทกภัยต๋อนนี้ ก็เป๋นกระบอกเสียงหื้อสำหรับศรัทธาตี้อยู่ในพื้นที่ แล้วก็สื่อสารอะหยังบ่ได้เลย แต่ถ้ามีโทรศัพท์อยู่ มีเบอร์โทรศัพท์ของอาตมา ก็สามารถแจ้งความเคลื่อนไหวต่างๆ มาตางนี้ก็ได้เนาะ อย่างอื่นมันดับไปหมดแล้ว แต่ว่ามีวิทยุยังใจ๊งานได้อยู่ ก็ฟังรายก๋านได้ ก็แจ้งมาตางนี้ มีหยังอาตมาจะได้บอกผ่านประชาสัมพันธ์ไปหื้อศรัทธาปี้น้องในภูมิภาคต่างๆ ได้รับทราบความเดือดร้อนของปี้น้องหมู่เฮาตวยเนาะ ขอบคุณสถานีวิทยุในเครือข่ายของทีมงานของคุณดารุณีตี้ฮับลิงก์รายก๋านธรรมะของครูบาอาจ๋ารย์เพิ่มเติมนะ อันนี้ก็ขอขอบคุณต้านนะ ขอบคุณเปิ้นเนาะ 103.50 ดอยหมอกเวียงป่าเป้าเนาะ ดอยหมอกเรดิโอ 90.00 เวียงป่าเป้าเรดิโอ 99.25 เมืองพานเรดิโอ อำเภอพานเจียงฮาย 106.25 เจียงแสนเจียงฮายเนาะ สถานีวิทยุ 90.25 สันโค้งเรดิโอ แม่สาย เจียงฮาย 106.75 คนรักพะเยา อำเภอเมืองพะเยา 106.00 แจ้ซ้อนเรดิโอ เมืองปานลำปาง 90.25 แม่วางเรดิโอ เจียงใหม่ 99.50 ลำปูนเรดิโอ อำเภอเมืองลำปาง สถานีวิทยุ 101.25 สตาร์ FM อำเภอเมืองลำปาง แล้วก็ 89.75 วิทยุคนรักลูกทุ่ง อำเภอเมืองจังหวัดแป้ 106.50 ใต้ฟ้าเมืองสอง อำเภอสองแป้ 91.75 เมืองท่าเรดิโอ ชัยปราการเจียงใหม่ แล้วก็ 104.50 คนเมืองน่านภูเพียง จังหวัดน่าน อันนี้ก็น้ำเข้าเหมือนกั๋นเนาะ น้ำท่วม สถานีวิทยุ 92.75 วิทยุท้องถิ่นและสิ่งแวดล้อม อำเภอป๊าวนะ ปี้น้องเมืองป๊าวฟังจากสถานีนี้ สถานีวิทยุสตาร์ FM 102.50 เมกะเฮิรตซ์ บ้านทุ่งมงคล ตำบลศรีสะเกษ อำเภอนาน้อย จังหวัดน่าน 107.25 สุดแดนไทยล้านนา ทุ่งช้าง จังหวัดน่าน สถานีวิทยุ 90 ทูเดย์เรดิโอ อำเภอจุน จังหวัดพะเยา แล้วก็ 99.25 ต้อมมหาเฮงเรดิโอ อำเภอปง จังหวัดพะเยาเนาะ แล้ว 104.25 ดอยหลวงเรดิโอ อำเภอแม่ใจ จังหวัดพะเยา สถานีตี้ 21 94 FM วาไรตี้ อำเภองาว จังหวัดลำปาง นี่ โยมแม่ครูอารีพันธ์ ศรีวิริยะใหม่ แต่เจ๊าโทรมา น้ำขึ้นแหมแล้วตุ๊ลูก ก็ฟังจากสถานีแห่งนี้เนาะ ขอบคุณเศรษฐีใจ๋บุญ นายทุนใจ๋ดี ให้หื้อเวลาของสถานีธุรกิจมา หื้อเอาธรรมะไปออกในรายก๋านในสถานีของต้าน ส่งไปเถิงบ้านเถิงจองศรัทธาญาติโยมแฟนรายก๋านของต้านตวยเนาะ ของคลื่นสีขาวตวยนะ เถิงบ้านเถิงจองในทุกภูมิภาค แปดจังหวัดภาคเหนือเนาะ เกือบจะครอบคลุมทุกพื้นตี้ทุกตำบลโดยซ้ำไป แล้วก็สถานีหลักของเฮา 104.50 วัดฝายหิน 101.25 นะ วัดพระพุทธบาทอุดมน้ำบ่อซาวา หลวงป้อใหญ่พระครูสุจิตตานุรักษ์ วัดฝายหินก็ต้านอาจ๋ารย์พระครูสุมุวิศวัตรวรกิจโจ 98.75 ห้วยตองสัก นี่ วัดห้วยตองสัก ดูแลโดยต้านอาจ๋ารย์ ใหญ่ของเฮา พระครูอภิวัฒนวิกรม ช่วงก่อนก็หันว่าสถานีมีปัญหาเงียบไปหลายวัน ศรัทธาก็จ่มหาเดือดร้อนเนาะ แต่ว่าซ่อมละ ต๋อนนี้ก็ซ่อมแซมอยู่บ่อยๆ แม่วางเรดิโอนะ แล้วก็ไปตางเมืองลี้ ตางลำปูนหลายตี้เนาะ เมืองลี้ก็วิทยุชุมชนคนเมืองลี้ อันนี้ก็เป๋นสถานีวิทยุสาธารณะนะ บริการสาธารณะ ปี้น้องตางเมืองลี้ฟังจากสถานีนี้ แล้วก็ตางแม่แจ่มเนาะ มนต์เสียงธรรมแม่แจ่มนะ ตางแม่แจ่มก็ฟังรายก๋านอยู่ ปี้น้องตางแม่แจ่มบ่ได้ไปแอ่วหาเมินแล้วเนาะ ปี้น้องแม่แจ่ม ปี้น้องตางสะเมิงไปหากั๋นวันก่อนนี้เนาะ โยมแม่อุ๊ยอินปะกั๋นกับศรัทธาญาติโยมตี้ใค่หันอุ๊ยอินได้หันแล้ว วันนั้นเป๋นดาราเนาะ หน้ากล้อง คนนั้นก็ถ่ายรูปตวย คนนี้ก็ถ่ายรูปตวย อันนี้กาอุ๊ยอิน อันนี้กาอุ๊ยอิน อี้ลอ โอ้ เปิ้นยังหนุ่มอยู่ลอเนาะ 86 เนาะ อ้าว ศรัทธาญาติโยมปบปะกั๋นแล้วนะ ทักทายกั๋นทุกสถานีแล้ว หากบ่ได้เอ่ยเถิงสถานีใดก็บ่ดีน้อยใจ๋เนาะ มันบางเตื้อก็กึ๊ดบ่ออกเนาะ นั่งอยู่ตางหน้าไมค์เนี่ย ถ้ากึ๊ดเขอเมินนะ มันก็เงียบ เอา กึ๊ดได้ก็ว่ากั๋นแล้วกั๋น อ้าว ศรัทธาญาติโยมมาปบปะกั๋นแล้วก็จักได้นำสาระธรรมมาสนทนามาอู้จ๋าในวันก่อนคืนก่อนเนาะ ได้อู้กั๋นเถิงเรื่องเกี่ยวกับคนเฮานะ คนเฮา ก๋านปรับปรุงตั๋วเองเป๋นเรื่องตี้ควรทำ บุคคลมีใจ๋เป๋นธรรม เมื่อติเตียนผู้อื่นเป๋นว่าอย่างใดนะ เฮาก็ควรจะปฏิบัติอย่างนั้น ในค่ำคืนตี้ผ่านมาได้อู้จ๋ากั๋นไปเถิงเรื่องนี้ บางคนก็บอกว่า นี่ฟังกูสอนมึงนี่นะ สอน ฟังกำตี้สอนนี่นะ พอสอนเปิ้นแล้วนี่ ตั๋วเองสอนเรื่องห้ามสูบบุหรี่ ตั๋วเองอัดเหียหมกหมก คนใหญ่บ่เป๋นหยัง ละอ่อนเนี่ยบ่ได้เนี่ย บางเตื้อมันย้อนแย้งเนาะ มันขัดแย้งกั๋น เฮาบอกว่ามันบ่ดีอย่างโน้นอย่างนี้ อ้าว ก็บ่ดี อี่ป้อยังสูบ เหล้าบ่ดี อี่ป้อยังกิ๋น โกหกเปิ้นบ่ดี ก็หันอี่ป้ออี่แม่เยียะเป๋นประจ๋ำ อันนี้แสดงว่ามันย้อนแย้ง เฮาบ่ได้เป๋นแบบอย่างตี้ดี ผู้มีปัญญาดี มีความเป๋นธรรม ติคนอื่น สอนคนอื่นอย่างใด ควรปฏิบัติอย่างนั้น นี้สนทนาอู้จ๋ากั๋นในช่วงค่ำคืนตี้ผ่านมาแล้ว สำคัญตี้สุดเนาะ คือก๋านตี้คนเฮา ถ้าเฮาต้องก๋านจะเป๋นผู้ตี้เจริญในทุกๆ ด้าน ก็ควรตี้จะเป๋นคนตี้เตือนตนเองได้ สอนตนเองได้นะ เตือนสอนนะตนเอง แล้วก็หื้ออภัยตนเองเป๋น บ่ใจ้ว่าต๋ามใจ๋ตนเอง ต๋ามใจ๋กิเลสตัณหา ตนเองตี้ว่ามันมักจะเป๋นตนเองตี้มีกิเลสตัณหานะ ศรัทธา ทำอะหยังบ่ดีก็ เออ เล็กน้อย เอะ นี่ ตนเองแบบนี้คือบ่ดี ตนเองตี้ประกอบไปโดยกิเลสตัณหา ถ้าอยากจะเป๋นตนเองตี้ดีก็คือต้องฝึกฝนตนเอง อะหยังตี้ควรอดทนก็ต้องอดทน ต้องอดทน ต้องสอนตั๋วเองได้ในเรื่องราวต่างๆ มีหิริโอตตัปปะเนาะ เถิงจะถือว่าเป๋นคนตี้เจริญแล้ว มีปัญญาแล้ว ต้องฝึกหัดข่มตั๋วเอง สอนคนอื่นอย่างใดก็ควรจะปฏิบัติเช่นนั้นโดยเหมือนกั๋นนะ คนเป๋นป้อเป๋นแม่ เป๋นผู้ปกครองฝ่ายต่างๆ ก็เช่นเดียวกั๋น ถ้าเฮาเป๋นผู้ออกกฎออกระเบียบอะหยัง ก็ควรตี้จะอยู่ในกฎในระเบียบนั้นตวย มันเถิงจะทำหื้อคนตังหลายเจื้อ สอนเรื่องคุณงามความดี เฮาก็จะต้องเป๋นคนตี้มีความดีด้านนั้นๆ สอนเรื่องก๋านหื้อตานนะ เฮาก็ควรจะเป๋นคนตี้เป๋นผู้ตี้มีความยินดีในก๋านหื้อตาน มีความศรัทธา มีความเจื้อในก๋านทำบุญสุนทรทานอย่างอี้อยู่ แต่ถ้าบ่มีแล้วสอนไปมันก็ได้แต่ทฤษฎี คนตังหลายมันก็ย้อนแย้ง โอ้ สอนเปิ้นได้บ่หันตั๋วเองทำเลย คนอื่นทำก็ได้บุญไป ตั๋วเองนี่ก็สอนเปิ้นแต่เหมือนกับคนตี้เลี้ยงเป็ด บ่ได้กิ๋นไข่ เลี้ยงไก่บ่ได้กิ๋นไข่นั่นเอง ศรัทธา มีความฮู้แต่บ่ได้ ประโยชน์จากความฮู้นั้น เพราะบ่เอามาปฏิบัติ อันนี้ได้อู้ไปในคืนตี้ผ่านมา คืนนี้นะ เอามาอู้เถิงเรื่องในหัวข้อว่า ความบ่เบียดเบียนตน นี่ศรัทธา มันพระพุทธองค์ได้ทรงตรัสไว้หลายตี้หลายกรณีหลายครั้ง เรื่องก๋านกระทำสิ่งต่างๆ นี้ไม่ควรเบียดเบียนตนและไม่ควรเบียดเบียนผู้อื่น นี่ศรัทธา ถ้าตราบเมื่อใดตี้เฮาเบียดเบียนตนเอง ทำหื้อตนเองเป๋นทุกข์นะ แล้วก็เบียดเบียนผู้อื่น ทำหื้อผู้อื่นเป๋นทุกข์นั้น ก็ถือว่าเฮายังบ่ปฏิบัติต๋ามพุทธภาษิต พุทธดำรัสของพระองค์ ความเป๋นพุทธภาษิตของพระพุทธองค์ข้อนึ่ง มีความว่าความเป๋นผู้ทุศีลเหลือเกิน ครอบงำรัดรึงบุคคลใดนะ คือเป๋นคนตี้มีศีลอันขาดอันด่างพร้อยนั่นแหละศรัทธา ความเป๋นผู้มีศีลอันขาดอันด่างพร้อยนั้น ครอบงำรัดรึงผู้ใด บุคคลผู้นั้นก็เปรียบเสมือนต้นไม้ตี้ถูกเถาวัลย์ล้อมรัดรึง ย่อมทำตนเหมือนโจรปรารถนาจะทำแก่เขา คือเบียดเบียนเขา ย่อมทำตนเหมือนโจรปรารถนาจะทำแก่เขา ศรัทธา ข้อนี้ก็หมายความว่า โจรย่อมปรารถนาตี้จะแย่งชิงทุกสิ่งทุกอย่างจากตั๋วเฮา ถ้าเฮาทุศีลนะ ถ้าเฮาทุศีล มีศีลอันด่างพร้อย มีศีลอันเศร้าหมอง ก็เหมือนกับว่าเฮาไปเลี้ยง เฮาเป๋นต้นไม้ แต่ว่าไปเลี้ยงเถาวัลย์ ป่อยหื้อเถาวัลย์มันพันมันรัดตั๋วเฮา พันรัดขึ้นมา รัดขึ้นมา เฮาจะหันว่าต้นไม้บางต้น สุดท้ายก๋ายเป๋นเหยื่อของเถาวัลย์ตี้รัดฮัดกิ๋นนั้นศรัทธา เถาวัลย์นี่มันบ่ใจ้ฮัดบ่ดายนะ มันฮัดมันก็จะดื่ม จะกิ๋น เอาน้ำเลี้ยงจากต้นไม้นั้นมาเลี้ยงต้น เลี้ยงใบ เลี้ยงอะหยังของมัน สุดท้ายก็คือรัดจ๋นต๋ายอะนะ ความเป๋นผู้ทุศีล เป๋นผู้มีศีลอันด่างพร้อยก็เช่นเดียวกั๋น ถ้าบุคคลใดมีศีลด่างพร้อย ถูกความทุศีลครอบงำ ก็เหมือนกับถูกเถาวัลย์ ต้นไม้ตี้ถูกเถาวัลย์ล้อมรอบนะ รอบๆ มัด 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 มัดตั๋วเก่า จ๋นหายใจ๋บ่ออกก็ต๋ายในตี้สุดเช่นนั้นเหมือนกั๋นนะ อันนี้เรียกว่าก๋านเบียดเบียนตนเนี่ยศรัทธา อธิบายความว่าความเป๋นผู้ทุศีลนั้น คือก๋านล่วงละเมิดศีลเป๋นประจ๋ำ เนืองๆ บ่อยๆ เพราะอะหยัง ก็เพราะขาดซึ่งความเป๋นผู้มีหิริ ความละอายใจ๋ โอตตัปปะ ความเก๋งกั๋วต่อบาป บ่สามารถจะควบคุมตนเอง เนื่องด้วยความยั่วยวนของกิเลสต่างๆ พ่องความทุศีลเนืองๆ นั้น เป๋นก๋านเบียดเบียนตั๋วเอง อาก๋านล่วงศีลเนืองๆ พึงเห็นได้จากบาลีตี้ว่า ปาณาติปาตี ฆ่าสัตว์เป๋นปกตินี่ หรือเป๋นอาจิณนี่ อทินนาทายี ก๋านลักทรัพย์เป๋นอาจิณเป๋นปกติ กาเมสุมิจฉาจารี ประพฤติผิดในกามอยู่เป๋นปกติ แล้วก็มุสาวาที เป๋นผู้ตี้มีก๋านกล่าวความเท็จเป๋นปกติ มัชฌปายี ก็เป๋นผู้ตี้มีก๋านดื่มน้ำเมาเป๋นปกติเป๋นอาจิณ อันนี้เรียกว่าเป๋นผู้ตี้ละเมิดศีลเนืองๆ บ่มีความเก๋งกั๋ว บ่มีความละอายต่อบาปอันเกิดจากก๋านทุศีลนั้น ทำเข้า ทำเข้าก็เป๋นดื้อเป๋นด้านไปเหีย บ่หันความสำคัญของก๋านเป๋นผู้มีปกติตี้ดี คือเป๋นผู้มีศีล ก๋านล่วงศีลอยู่เนืองๆ อันนี้ต้านเรียกว่าเป๋นผู้ทุศีล และมักจะมากู้กับกั๋นว่า กับกำว่าเป๋นผู้ตี้มีธรรมอันเลว มีธรรมอันเลว กำว่าธรรมนี้มันมีหลายอย่างนะ เป๋นกำก๋างๆ ธรรมะฝ่ายดีก็มี ธรรมะฝ่ายชั่วก็ดี ธรรมตี้เป๋นฝ่ายดีก็คือธรรมตี้เป๋นกุศลนี่ก็เรียกธรรมเหมือนกั๋น ส่วนธรรมตี้เป๋นฝ่ายอกุศลก็เรียกว่าธรรมเหมือนกั๋น เรียกว่าอธรรมในฝ่ายนั้นไป ศรัทธา ธรรมกับอธรรม เป๋นผู้มีธรรมตี้เลวทราม หรือว่าธรรมอันลามก อธิบายความว่าคนบ่มีศีล ก็คือบ่มีธรรมไปในตั๋วตวย ศีลนั้นฮักษาได้เต้าใดก็เต้านั้น บางท่านอาจจะฮักษาได้เป๋นประจ๋ำเพียงสองข้อ บางท่านก็สามข้อ บางท่านก็สี่ข้อ บางท่านก็อาจจะได้เถิงห้าข้อ แต่อาจจะมีโอกาสตี้ทำหื้อศีลบางข้อ หรือว่าทั้งห้าข้อนั้นขาดทะลุด่างพร้อยบ้าง เป๋นครั้งคราว ตี้ประมาทพลั้งเผลอไปเนาะ ก็ทำหื้อศีลนั้นขาดได้เป๋นครั้งคราว ก๋านฮักษาศีลและก๋านประพฤติธรรมบางท่านก็ฮักษาได้อย่างเบาๆ อย่างนิดๆ หน่อยๆ บางอย่างก็ฮักษาได้ปานก๋างนี่นักขึ้นมา บางอย่างก็อาจจะฮักษาได้เป๋นอย่างสูง หรือว่าอย่างอุกฤษ อย่างอุกฤษก็อาจจะเป๋นอธิศีลสิกขานะ ศึกษาในศีล ปฏิบัติอยู่ในศีล เป๋นผู้ตี้มีศีลอันบริสุทธิ์ อันนี้เรียกว่าอย่างอุกฤษ บ่ยอมหื้อตั๋วเองเป๋นผู้ผิดศีลหรือว่าทุศีลเป๋นอันขาด อันนี้ก็คือคนตี้ฮักษาศีลเหมือนกับฮักษาชีวิตนั่นเอง ผู้ฮักษาศีลอย่างเพลาอย่างน้อยๆ ย่อมฮักษาต๋ามก๋ำลังความสามารถ อาจจะล่วงศีลได้เมื่อจ๋ำเป๋น เช่น อาจจะเกี่ยวข้องกับอาชีพของเขาบางอย่าง เช่น ชาวประมง เนี่ย ศรัทธา ต้องทำปาณาติบาตเพื่อก๋านดำรงชีพ ก็บ่ควรจะไปตำหนิว่าเป๋นคนใจ๋บาปหยาบช้า หากเขาสามารถฮักษาศีลข้ออื่นๆ ได้เนาะ ศีลข้ออื่นๆ ได้ มันก็มีหลายข้ออยู่นะ ศรัทธา ศีลบางข้อนี้ เขาก็อาจจะยังฮักษาได้อยู่ อย่างเขาปาณาติบาต เพราะมันเป๋นอาชีพนะ เพราะมันเป๋นอาชีพ แต่ว่ามาในเรื่องของก๋านลักเล็กขโมยน้อยเขาก็บ่มี อทินนาก็บ่มี กาเมสุมิจฉาจาก็บ่มี มุสาวาทาก็บ่มี สุราเมรัยก็บ่ดื่ม อย่างนี้ก็ถือว่าเป๋นคนตี้ฮักษาศีล เขาตี้ผิดศีลก็เพราะว่ามันเป๋นอาชีพเนาะ ศรัทธา บางคนเกิดมาตี้ทำมาหากิ๋นมันบ่เหมือนกั๋นนะ มันเป๋นลูกหลานชาวประมง มีอาชีพในก๋านจับสัตว์น้ำต่างๆ มาขาย เขาก็ต้องทำหน้าตี้ต๋ามนั้นไป แต่ถามว่ามันเป๋นปาณาติบาตก่อ มันก็เป๋นเนาะ มันก็เป๋น แต่ว่าจะไปกล่าวโต้ษเขาว่าเป๋นผู้มีจิตใจ๋หยาบช้า จับสัตว์มาขาย มันก็จะโหดร้ายเกินไป จิตใจ๋เขาตี้กระทำนั้นก็เพียงแต่ต้องก๋านเลี้ยงดูอาตมา เลี้ยงดูตั๋วตนของเขา เลี้ยงดูครอบครัว เป๋นรายได้ เป๋นอาชีพของเขา อันนี้ก็น่าเห็นใจ๋นะ ศรัทธา แต่ว่าวันนึ่งนะ เขาเมื่อดำเนินชีวิตมาเถิงจุดนึ่งนั้น หันโต้ษของก๋านปาณาติบาตนะ ก็อาจจะเลิกกระทำอย่างอั้นไปก็ได้ เฮาจะหันว่าหลายๆ คน เปิ้นเป๋นคนตี้ฮักษาศีลข้ออื่นๆ ดี โอ้ มีมั่งมีเงินทองทรัพย์สินต่างๆ มีบริวารมาก เป๋นผู้มีสติผญาปัญญาดี เกิดในครอบครัวตี้สูงศักดิ์ แต่สุขภาพบ่ค่อยดี อันนี้เกิดจากอะหยัง ศรัทธา เปิ้นก็ว่ากรรมปาณาติบาตนั้นปาไปหื้อเป๋นอย่างนั้น แต่ว่าศีลข้ออื่นตี้เปิ้นฮักษา ก็ยังนำปาเปิ้นไปสู่ในภพภูมิตี้ดี เกิดไปภพภูมิใด ก็เป๋นคนตี้มั่งมูลตุ้นเต๊าไปด้วยทรัพย์สินสลิงคาร แต่ว่ากรรมอันเป๋นปาณาติบาตก็ยังติดต๋ามรบกวนเบียดเบียน ทำหื้อต้านสุขภาพบ่ค่อยดี แต่อย่างใดก็ต๋ามเนาะ เฮาเกิดไปจาติหน้าก็บ่ใจ้ว่า โอ้ จะไปเกิดในครอบครัวชาวประมงอยู่ตี้ไหน ก็อาจจะไปเป๋นครอบครัวอื่นๆ ตี้บ่ได้ประกอบอาชีพอย่างนั้น มันก็เปลี่ยนแปลงตั๋วเองไปได้ จาตินี้ฮักษาศีลได้บ่ครบนะ จาติต่อไปก็อาจจะครบก็ได้ แต่ถ้าคนเฮาตั้งใจ๋ทำ ตั้งใจ๋ปฏิบัติในอธิศีลสิกขา จิตตสิกขา ปัญญาสิกขา ศีล สมาธิ ปัญญานะ ศรัทธา มันก็จะทำหื้อเฮาตังหลายนั้นนะ ได้เข้าสู่ลู่ตางหรือว่าแนวตางวิถีพุทธนะ ในตี้สุดได้ ศีล สมาธิ ปัญญา คือสิ่งตี้ไตรสิกขานี้เป๋นสิ่งตี้ชาวพุทธตังหลายต้องศึกษา ต้องปฏิบัติเนาะ เอาละ ศรัทธาญาติโยมก็มาขออนุญาตอู้จ๋ากั๋นเถิงงานก๋านตี้จะมี มันใก้เต๋มทีแล้วเนาะ จวนศรัทธาต่างบ้านต่างจองมาแอ่วหากั๋นจิม บ่าเดี่ยวน้องวิภามันไปวันนี้แล้วเนาะ สลายตั๋วตี้พะเยานะ กลุ่มฝน กลุ่มพายุตี้เป๋นตั๋วพายุ เปิ้นบอกว่าสลายตั๋วในพื้นตี้ของจังหวัดพะเยา จากนั้นก็เป๋นความกดอากาศนะ ความกดอากาศก็ยังมีผลกระทบ วันนี้คืนนี้ก็ยังมีอยู่ วันตี้ 24 ก็มีอยู่ แต่ว่าจะลดปริมาณน้อยลง ก็อยากหื้อเป๋นอย่างอั้น เพราะขณะนี้ตี้วิภา ฟาดงวงฟาดงามา 2-3 วันแล้ว ทำหื้อน้ำท่วมหลายพื้นตี้ ตังจังหวัดน่าน ตังจังหวัดเจียงใหม่ จังหวัดเจียงฮาย และก็จังหวัดลำปาง ลำปูน เฮาก็ได้ฮับผลกระทบไปอย่างทั่วหน้าเนาะ อย่างทั่วหน้า วิกฤตตี้สุดก็คือน่าจะเป๋นจังหวัดน่านในขณะนี้เนาะ ต้านพระครูอนุกูลนันทกิจยังบ่ได้ติดต่อกั๋นกำเตื้อ บ่ฮู้จะส่งความจ้วยเหลือไปตางใด เดี๋ยวรอสถานก๋ารณ์ เพราะช่วงนี้ถ้าจะขยับไปไหนก็คงลำบาก ต้องเตรียมก๋านเรื่องงานตั้งธรรมหลวงในวันตี้ 27 นะ แต่ว่าอาจจะได้ส่งความจ้วยเหลือด้านอื่นไปเนาะ ศรัทธา อาจจะเป๋นปัจจัยสนับสนุน ซื้อน้ำท่าอย่างตังปุ้นก็เป๋นได้ อันนี้ก็ผ่อดู เดี๋ยวจะโทรหาครูบาอาจ๋ารย์หลังจากออกรายก๋านไปแล้วเนาะ พระครูอนุกูลนันทกิจ วัดบ้าน วัดหนองบัวเนาะ อำเภอต้าวังผาเนาะ ศรัทธา ปี้น้องตังปัว อำเภอปัวก็ฝนตกหนักเหมือนกั๋น แล้วก็น้ำท่วม โยมน้องสาวอยู่ตี้อำเภอปัว เดี๋ยวจะลองตั๊กตายไปตังไลน์ บ่ฮู้ว่าตังเปิ้น ตังร้านของเปิ้นจะเกิดปัญหานักหนาก่อเนาะ อันนี้ก็ต้องติดต๋ามข่าวสารกั๋นอย่างต่อเนื่องอยู่เนาะ ศรัทธา ก็คาดหมายว่า 24 25 นี้จะเบาบางลงไป แต่พายุลูกใหม่จะเติมมาแหมบ่าใดก็ยังบ่แน่เตื้อ ยั้งหื้อ 26 27 นี่เบาๆ กำ พายุตังหลายเบาๆ กำเนาะ อาตมาจะมีงานวันตี้ 27 หันแก่หน้ากั๋นจิมเต๊อะ หลบๆ หื้อพ่อง วันตี้ 26 27 28 นี่เบาไปเลยเนาะ เงียบไปเลย เป๋นดี เพราะมีงานราชพิธีวันตี้ 28 วันเฉลิมพระชนม์ในหลวงรัชกาลตี้ 10 ของเฮา วันตี้ 27 ตั้งธรรมหลวงตี้วัดบรรพตเนาะ ก็มีศรัทธาตี้ฟังจากลำปูน เจียงใหม่ เจียงฮาย พะเยา แป้ น่าน ได้ฝากปัจจัยมาร่วมฮอมสมทบอยู่หลายคนหลายท่านเนาะ แม่อำพร แซ่บู นะ จากแซ่บู จากอันแม่สายก็ฝากฮอมมาเนาะ แม่อำพร แซ่บู จ๋ำบ่ได้เอ แม่ปี๋หยังนะ แม่อำพร แซ่บูนี่ แม่อำพร แซ่บู แล้วก็แม่ โยมแม่หลายท่านเนาะ ตางสันทรายนี่ก็มีเนาะ แม่ละมุน แม่ละมุนสอนง่าย สอนบ่ปอยากนี่อยู่ แม่อำพร แซ่บู แม่สายนี่กัณฑ์ตี้ 6 งูเล็กเนาะ งานกัณฑ์ตี้ 6 งูเล็กนี่โยมแม่เป๋นเจ้าภาพ สาธุเนาะโยมแม่ แม่สุแก้ว คำอ้วน ศรีโพธาราม กัณฑ์กุมาร กัณฑ์ตี้ 8 ร่วมบุญมา 500 บาท นายสุบิน แสนยศ นี่ อันนี้ลำปาง เป๋นเจ้าภาพกัณฑ์มัทรี 1,500 บาท นางเสาวลักษณ์ เทพศิริ 100 บาท แม่ทองเครือ ชัยคันธา สมคิด สุรภา คมกิจ อำพันธ์ สุรชาติ วาสนา นางสาวธัญพัฒน์ กิรตาพันกุล กิรตาพันกุลเนาะ 1,500 บาท ป้อครูโอภาส แม่ครู ก็ฮอมมาในกัณฑ์นี้ 1,500 บาท ตาบิน เทพศิริ นี่ สักกบาล 100 บาท วุฒิกร เทพศิริ 100 บาท แล้วก็แม่ลา ใจแก้วแดง กันมหาราช 100 บาท นายณรงค์เดช วุฒิเดชนะ 100 บาท กันมหาราช โยมน้องรสสุคน แสนยศนะ พร้อมครอบครัว ฉะกษัตริย์ ฉันตี้ 12 ปี๋หมู 1,500 บาทนะ หมู่บ้านเขลางทอง ยายเพ็ญ เทพศิริ 100 บาท แม่สุข คำป่าแลว เป๋นเจ้าภาพกั๋นนี้นะ 500 บาท นี่ศรัทธา เป๋นผู้ตี้หื้อฮอมมา แม่สมคิด ราชบุรุษ แม่บัวเงิน ราชบุรุษ 1,500 บาท วรรณประเวศ น้องก้อย คำป่าแลว กั๋นทานละกั๋น 500 บาท แม่ฟองแก้ว จิตมั่น 100 บาท น้องแม่สมจิต ใจเย็น พร้อมครอบครัว 1,500 บาท แม่ขันคำ กั๋นเทศน์ หิมปานต์ 200 บาท พ่อบุญทา จิระโพ จำเนียร กันทาทอง นางสายนาที ยงประเดิม พร้อมกับครอบครัวเปิ้นแหมนะ 3,300 บาท สาธุเน่อ ก็เป๋นรายจื้อ จื้อเสียง แม่ย่าพัด วงศ์พรหมสาย ร่วมบุญกั๋นเทศน์นะ กั๋นมาลัยเก๊า มาลัยป๋ายนี้ 1,500 บาท ศรัทธา มีศรัทธาญาติโยมหื้อฮอมมาเรื่อยๆ เนาะ คนละเล็กละน้อย บางคนคนละ 100 200 ก็มี ก็สมทบกั๋นไป แม่เทียมจันทร์ คนเที่ยง เวียงป่าเป้า 200 บาท กั๋นเทศน์ แม่อ่อย ท่ามัน กั๋นเทศน์ 100 บาท ป้อสมบูรณ์ แก้วจิโน นี่ อนุชา ปัญญานี ครอบครัวของเปิ้นเนาะ ฮอมกั๋นมา 200 บาท ทั่วไป กั๋นทั่วไป แม่เพชรลา พรหมใจ อำเภอพาน เจียงราย ขอบคุณแม่เพชรลา เป๋นสะพานบุญหื้อตวย แม่เพชรลา ฮอมกั๋นเทศน์ 500 แม่สุภัตรา มาลัยวงศ์ 100 แม่ครูเพ็ญนภา บทกลอน 100 จ่าสิบเอกพงษ์ศักดิ์ มาลัยวงศ์ 100 ร้อยโทพงษ์ชัย 100 น้องไก่ 100 บุญบาน เพชรพา ร่วมบุญโต๊ะหมู่ 100 แม่สมบูรณ์ วงศ์แสน กั๋นเทศน์ 50 โต๊ะหมู่ 50 นะ พระพุทธรูป 50 นะ แม่คำฝาย คำฟู อันนี้จากแม่ทะแต่เจ๊านี้เนาะ บ้านวังเงิน กั๋นเทศน์ 300 แล้วก็โต๊ะหมู่บูชาพระพุทธรูปอย่างละ 100 เป๋น 200 แม่กัญญากร หาญชนะ บ้านขวัญเวียง หางดง ร่วมบุญกั๋นเทศน์ 100 โต๊ะหมู่ 100 แล้วก็พระพุทธรูป 100 แม่เคือนคำ อินนันชัย โต๊ะหมู่ 100 แม่ศรีสุรินทวงศ์ ตะกี้นี่เนาะ ฮอมกั๋นเทศน์มา 200 แม่นางคำอ้าย กั๋นเทศน์มา 100 แม่เรือนคำ คำตาเทพ กั๋นเทศน์ 300 แล้วก็พระพุทธรูป 300 แม่เอ้ยใหม่ วังมน แม่มีชัย พิญโญภาส ร่วมบุญกั๋นเทศน์ 200 แม่อาม แม่คำแดง ร่วมบุญกั๋นสองคนปี้น้องมาแหม 120 บาท เป๋น 320 บาทเนาะ อนุโมทนาบุญ แม่มีชัย พิญโญภาส ไปจดไว้ตางใดบ่ฮู้ แต่นี้จดใหม่จ๋ำบ่ได้ว่าอี่แม่บอกสองกับสาม เฮ้ บางเตื้อจดตวยก้นบ่ลูน อาจจะผิดพลาดไปอย่างใด อี่แม่ก็ทักท้วงมาเนาะ ถ้าอ่านผิดไป เอาละ ศรัทธาญาติโยม จะเปิดสายหื้อศรัทธาได้โทรเข้ามาเนาะ โทรมาอู้มาจ๋าเรื่องสถานการณ์น้ำท่วม วันนี้เปิดสายเร็วหน้อย เพราะอยากฟังเรื่องราวของน้ำตางเมืองน่านตวย พื้นตี้ตี้น้ำท่วมว่าก่อนเนาะ ใผตี้น้ำบ่ท่วม รอเปิ้นตี้น้ำท่วมอู้หื้อฟังก่อนก็แล้วกั๋นเนาะ พื้นตี้ตี้บ้านใผบ้านผู้ใดน้ำขึ้นน้ำท่วม เปิ้นมีปัญหา อยากขอความจ้วยเหลือมาอย่างใดก็แจ้งมาก่อนเนาะ อู้ ตางเมืองตรงนั้นตรงนี้ ต๋อนนี้น้ำท่วมเนาะ ขาดน้ำดื่ม ขาดอะหยัง เครื่องอุปโภคบริโภคอย่างใด แจ้งมา ถือว่าสถานีของเฮาเป๋นสถานีตี้จะเป๋นสื่อกลางหื้อกับศรัทธาตรงนี้เนาะ 080 8844 173 เนาะ 080 8844 173 อ้าว โทรมากั๋นได้เลย เบอร์นี้เบอร์เดียว เบอร์อื่นห้ามโทรนะ คนตี้น้ำบ่ท่วมใจ๋เย็นก่อนเนาะ คนตี้น้ำท่วม เปิ้นอาจจะอยากโทรมาเพื่อจะบอกว่า โอ้ สถานการณ์ตางบ้านเปิ้นเป๋นอย่างใดเนาะ ปี้น้องบ้านหนองบัว ตางหนองบัวมีก่อ ตี้ฟังรายการอยู่ในขณะนี้ อยากทราบความคืบหน้าว่าต๋อนนี้มวลน้ำลดลงหรือยัง หรือว่ายังทรงตั๋วอยู่ กาว่ายังขึ้นอยู่ติ๊กๆ เนาะ ตางหนองบัว อำเภอพร้าว อำเภอพร้าวนี่ท่วมก่อแม่ เจ้า ท่วม ท่วมตั๊ดใด วันนี้มันค่ำอะ เออ ท่วมตั๊ดใด เจ้า ท่วมเหมือนกั๋นนะ เหมือนกั๋น แสดงมันท่วมนี่ ฮะ เจ้า เออ ใค่โทรบ่ได้ เอ้า ว่าไปมันเป๋นหยัง เจ้า น้ำเหมืองหน้าบ้านก็นักขนาดอะ เออ เออ เปิ้นจะ ถนนอะ เออ เจ้า เจ้า ฝนมันมาต่อเนื่องเนาะ เจ้า เออ เอาละ ไหว้สาเน่อ สาธุเจ้า แม่ฮอมกัณฑ์ธรรม 200 เน่อ แม่คำมวล ทะกุลกิจ เมืองพร้าว กัณฑ์ธรรม 200 เจ้า เจ้า นี่แม่โอนไปเน่อ เจ้า ได้เจ้า เจ้า แม่คำมวล จะเตศน์เมื่อคืนกับเมื่อวัน โอ้ เมื่อวัน เมื่อวัน เมื่อวันกะ 9 โมงเถิง 3 โมง เจ้า วันตี้ 27 กะ เจ้า 27 เจ้า แม่คำมวล แม่โอนไปเน่อ เจ้า แม่ 200 เนาะ เจ้า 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 สาธุเจ้า เจ้า อ้าว เจริญปอน ป้อหนานประเสริฐ นาน้อย ไหว้สาครับ ลูกพระอาจารย์ เออ ทางนี้ เออ ว่ายังไง ป้อนี่มันท่วมแน่นอน กระดกเนาะ โอ้ ตังปัวก็ดูก็แต่ปัว เออ ปัวนี่นักเนาะ ครับ ครับ ถ้าวังขวา โอ้ ในตั๋วเมืองก็ขนาดนั้น เขาตังโรงพยาบาลอย่างนี้ ใจ้ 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 โอ้ ขึ้นหมดละ ตังโรงพยาบาลละ ตี้อำเภอสานี่ก็ขึ้นครับ ดู เลาะน้ำน่านนี่ น้ำน่านมันปริมาณมันนักเนาะ ฮับน้ำมาเยอะ ครับ ครับ โอ้ มาถ่ายนี่มันนักกว่านี่ นะ ของงานวัดท่านอาจารย์อนุกูลก็ขึ้นท่วมเลยก๋ำแปงไปแล้วอะ ก๋ำแปงเลยครับ โธ่ บ่หันแล้วก๋ำแปงอะ ใผเดินไปดีบ่ดี โจนก๋ำแปงตึงเลยน่ะนะ ครับ ออก เนาะ 23 27 มาออกวัดดอกครับเนาะ เออ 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 อ้าว สาธุป้อเน่อ บุญฮักษาป้อหนานเน่อ ครับ แต่นาน้อยแต่มันบ่ได้ขึ้นเนาะ เพราะมันอยู่สูงครับเนาะ อัน นาน้อยนี่ปลอดภัย ครับ ปลอดภัย เออ นาน้อยนี่อยู่สูงอยู่ไก๋กับน้ำน่านเนาะ ครับ ครับ ก๋ำลังใจ๋ลุงครับเน่อ ขอลุงได้อยู่ดีมีสุขนะครับเน่อ เป๋นร่มโพธิ์ร่มไทร ขอฮักษาปากดีนะครับ สาธุป้อ สาธุ ครับ สาธุครับลุงครับ เออ เต้าได้เดินธุดงค์คราวก่อนก็ได้ผ่านน้ำน่านหลายจุดเนาะ ไปนอนอยู่บนเกาะเนาะ ถ้าเป๋นหน้านี้ก็ โห หมดสิทธิ์อะเนาะ ไหลตวยน้ำไปปู้นน่ะเนาะ เออ ต๋อนนี้ก็น้ำท่วม สถานการณ์น้ำท่วมตี้เมืองน่าน ถือว่ารุนแรงกว่าพื้นตี้อื่นๆ หมดเนาะ ปี้น้องตางเมืองฝางนะ ก็บ่ได้ยินเรื่องว่า เออ น้ำจะขึ้นสูงปานใดเนาะ ยังบ่มีใผแจ้งมากำเตื้อ ปี้น้องตางเวียงป่าเป้าเจียงฮาย แต่เจ้าแม่จันก็บอกว่า โอ้ ถ้าคืนนี้ถ้ามันเติมมาแหม ดีบ่ดีน้ำแม่ลาวก็จะขึ้นแหมละอาจ๋ารย์นี่นะ 0967 ตางใด เจริญ อยู่ภูเพียงเจ้า เออ ภูเพียงท่วมก่อ เจ้า ท่วมเจ้า ท่วมตี้หน้า อปต. ภูเพียงนะเจ้า อ๋อ อปต. นี่แม่หยังนี่ หืม แม่วิมลเจ้า อ๋อ แม่วิมลบ้านน่ะกะ บ้านนั่นน่ะกะ บ้านแหดเจ้า เออ แม่วิมลบ้านแหดเนาะ เจ้า เออ บ้านแหด บ้านแหด ป้อสมเพชร ป้อน้อยสมเพชร แม่สมพินเนาะ อยู่บ้านเดียวกั๋นเนาะ เจ้า กับแม่บัวผินเนี่ยเจ้า เออ แม่บัวผิน แม่บัวผินเจ้า เออ เจ้า ดีแล้ว บ้านอี้แม่บ่ท่วม เพราะว่าสูง เจ้า เออ จ้า จ้า ปลอดภัย ตี้ ลำปางปู้นท่วมก่อเจ้า ตี้เฮานี่บ่ท่วม ตี้อื่นนี่หลายอำเภอท่วมอยู่แหม ตี้ต่ำๆ อะ อ๋อ เจ้า เจ้า ตี้บ้านเจ้านี่ก็บ่ท่วมได้ แต่มันท่วมตี้ในตั๋วเมืองกับตี้หน้า อปต. เจ้าเนาะ ดูแลตั๋วเองเนาะแม่เนาะ เจ้า สาธุ เจ้า สาธุ มีหยังก็แจ้งกั๋นมา อ้อ ตางนี้ก็ท่วมกั๋นนี่ ฮะ เจ้า ฮะ ท่วมเหรอ เจ้า ท่วมไหน ท่วมก็ ท่วมห้องลอ บ่ได้ละ ฮะ ท่วมก็โทรเต๊อะ อดบ่ได้ละ อ้าว ท่วมห้องลอ มาโทรได้เปิ้น เสียงในวิทยุนี่มันหวาน เออ น่ากะ โดน มันหวาน โดนใส่ ดี โดนใส่ โดนใส่หยังไปแล้วนะ ใส่ยา แล้วก็ถ้าเสียงเตี้ยน บ่ใจ้ในวิทยุเตี้ยนไปแบบเสียงนะ มันมีอย่างมนต์ขลังของมันนะ เนี่ย มนต์ขลัง เสียงเฮี้ยมล่ะ เอ๊ะ เฮี้ยมหมดกะ เยี่ยม เยี่ยม มาโทรนี่อดบ่ได้ เออ อ้าว นะ อดบ่ได้ จังก็จังกะ อ้าว สาธุนาอุ๊ยนะ จะฮับสายอื่นก่อน เจ้า ไหว้สาเจ้า ปันกั๋นคนน้อยคนน้อยไป แม่บัวจันทร์ เจ้า ขอบ อันไหว้พระเจ้า เจ้า อี่แม่ ฟังกู้คืนเจ้า อันม่วนดี สุขสบายใจ๋ดีเจ้า มีความสุข โอ้ เจ้า ล่ะ ฟังหลายก่อ ตี้บ้าน บ้านหยังก่อ หลาย หลายเจ้า บ้านม่วงคำใหม่อะ อ๋อ อันตำบลแม่คำ อำเภอแม่จัน อ๋อ ม่วงคำใหม่ อ๋อ เจ้า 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 แม่จันเนาะ เออ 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 บุญฮักษานะ อี่แม่นะ บุญฮักษา ฟังเมื่อคืน เออ เมื่อคืนฟังหมดแล้วเจ้า ขอบคุณ มีความสุขดีเนาะ อ๋อ มีประโยชน์ดีเจ้า เออ ดีแล้ว จ้วยกั๋นฟังนักๆ เจ้า แต่ถ้าขอบคุณตี้โทรมาบอก อ้าว แฟนพันธุ์แท้ นมัสการครับ ครับ ผมแฟนพันธุ์แท้ครับ วันนี้ผมฮ้องคุณยายละ ตี้อำเภอแม่ริมนี่ก็ขึ้นแล้วครับ ขึ้นไหน ขึ้นทีละน้อย ทีละน้อยครับ ขึ้นท่า ขึ้นเถิงวัดนอนขอนตาลหรือยัง เออ น่ะก็เหยียบแล้วครับ เนาะ เหยียบไปแล้วครับ ระวัง เนาะ ขอนตาลไหลเนอะ ฮะ เออ ครับ เออ ครับ ขอนตาลไหลนะ บอกกิม ก็เดี๋ยวไหลไป ตวยน้ำปิงเลยครับ ตวยน้ำปิง เนาะ จะไปเกิดเอาตี้ตากนี่เนอะ สาธุ สาธุ มี งั้นตั้งธรรมหลวงนี่มีก๋านถ่ายทอดก่อครับ อ๋อ ถ่ายทอดอยู่ แต่เก็บก๋าถ่ายทอดเนอะ เออ น่ะ เก็บมาเลยครับ วัดป่าหินเนาะ คือวัดป่าหินถ่ายทอดเนาะ เออ คนใดฟังเก็บเลย อ้าว ขอบคุณหลายๆ แม่สายพิณ กัลยา เจริญปอน เจ้า กราบไหว้สา เจ้าแม่ น้ำท่วมบ้านก่อ ฟังอยู่เน่อ น้ำท่วมบ้านก่อ อันนั้นท่วมเจ้า ท่วมของรอ อ่ะ จ้อย มันตรงกลางนี่จั่งใดมันรอด รอด เออ ดอยจี้จ้อง มันน้ำจะท่วมแล้วเจ้านะ จ้อย จ้อย เรื่องน้ำท่วมดอยจี้จ้องกำละ โอ้ มันบ่ท่วม มันท่วมง่ายอะ มันตรงกลางนี่ตึงหาจะบ่ท่วมบ่ก้า มันต้องโลกปินจรินปะเนาะ เจ้า ฟังอยู่เน่อ ขอบคุณเน่อ นำธรรมคำสอนนะเจ้าเน่อ เจ้า โยมแม่ขอบคุณเหมือนกั๋น เจ้า สาธุ เจ้า สาธุ แม่สายพิณ กัลยา โต้ ถ้ามีเวลาหื้อเปิ้นนี่จ้อยซอม่วนเน่อ ศรัทธา เออ เนาะ แล้วก็ศรัทธาแม่ยายนิเวศนะ ยามมัสสัก น้อมกราบไหว้สา สาธุ ครูบาอาจ๋ารย์ฟังอยู่เน่อเจ้า อี่ละ แม่เพ็ญ ณ ลำพูน แม่พูน ณ ลำเพ็ญ แม่จ๋ารย์เจ้า อาจ๋ารย์ ฝนตกก่อเจ้า เออ ตกเหมือนกั๋น บ่าเดี่ยวนี้หยุดแล้ว หยุดเนาะ หยุดแล้ว ต๋อนนี้หยุดแล้ว วิภาตี้ลำปางหยุดแล้ว วิภาละปูนยังสีซื่อๆ อยู่เจ้า วิภานั้นฮู้ฟ้าก้า เปิ้นย่างกั๋นแล้ว วิภา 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 น้ำท่วมนักเนาะ เออ น่ะ หลายพื้นตี้กว้างอยู่แหม เจ้า แป้นี่ แป้นี่ก็ อันนี้เหมือนกั๋นนะ ใจ้ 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 น้ำเริ่มอันนี้แล้วนะ น่านนี่หนักกว่าเปิ้นหมด เจ้า มันผ่านมาแต่ละลูกแล้วเจ้า ใจ้ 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 อ่ะ ธรรมชาติ แต่ตางนี้นี่ยินดีต้อนรับ มันน้ำกั๋งตรงกั๋งนา มันบ่มี เออ แห้งขนาดเลยเจ้า เออ เอา เดี๋ยวเอาไปปุ้นเน่อ เดี๋ยวบอกคุณวิภาไปหา เจ้า บอกวิภาไปหา แม่นิตยา ปินตาคำ เจ้า ต้านบ่มาบิณฑบาตกา มาไม่ได้จ๋า เดี๋ยวจะไป 2 วันซ้อนเน่อ วันพูกกับวันฮือ วันพูกกับวันฮือ 2 วันซ้อนไปเลย วันพูกกับวันฮือนี่ เดี๋ยว 2 วัน เดี๋ยวจะโทรบอกจริงก็ได้นะ ก็รอฟังกั๋นอยู่นี่ มันจะเดียว เออ โทรไปบอกกั๋นหลายๆ คน เจ้า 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 บอกยายแก้วด้วย แก้วกำด้วยเน่อ เจ้า ทวงเดี๋ยวนี้จะมาเน่อ วันพูกอี้น่ะ เจ้า เจ้า ทวงเปิ้นเดี๋ยวนี้ วันพูกเปิ้นจะมาอี้น่ะ เจ้า เจ้า สาธุแม่ เจ้า อ้าว แม่สมฤทธิ์ เอา แม่สมฤทธิ์ สมฤทธิ์ เจ้า แม่ฟังอยู่เน่อ บ้านห้วยม่วง เจ้า บ้านห้วยม่วง นาเหลียง เวียงสา เจ้า เวียงสาจะท่วมละ เออ เต้าเวียงสานี่ประจ๋ำเนาะ ในตั๋วอำเภอเนาะ เจ้า เออ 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 แต่บ้านเฮานี่บ่โดนเนาะ บ่โดน ใค่โดนก่อ ใค่โดนไปอยู่ไกลๆ ไป น้ำหังรอ ใค่โดนไปอยู่ไกลๆ น้ำน่านปู้นเน่อ ฮะ เจ้า สบายดีอะ โอ้ สบายดีเต้อ บ่าเดี่ยวนี้กึ๊ดเถิงป่าเหี่ยวตี้ไปนอนหั้นแล้วอะ เดี๋ยวนี้ถ้าจะท่วมเหีย เดี๋ยวต๋อนตี้เฮาไปเฮาหันลายตี้น้ำมันท่วมเถิงอะ เอาเกิ่งก๋ำแปงบนปู้นน่ะ ตี้เฮานอนน่ะ เนาะ เดี๋ยวนี้ถ้าจะท่วมอันหลั่นอยู่หั้นน่ะ แล้ว อีละ อินดูปี้น้องเมืองน่านเน่อ เจ้า สาธุ เอ้า แม่ศรีแพโทรมาฮับสายก่อน แม่ศรีแพ โอ้ แม่ศรีแพพิภาวางสายไปเหียน่ะ เอ้า แม่ศรีแพโทรมาแหมใหม่ อำเภอภูเพียง อำเภอภูเพียง แม่ศรีแพ ก่ำลังรอฮับอยู่เน่อ น้ำท่วมบ้านก้ำท่วม แม่ศรีแพพิภา แม่ศรีแพพิภา อำเภอภูเพียง จังหวัดน่าน อันนี้ก็เป๋นโยมแม่อีกท่านนึ่ง ได้ปบปะกั๋นต๋อนไปเดินธุดงค์ธรรมยาตราเพื่อก๋านศึกษาเน่อ เข้าใจ๋เว้ยๆ เหลือเวลาแหมบ่กี่นาทีแล้ว อ้าว โยมแม่ น้ำท่วมก่อ เจ้า สาธุต้านเจ้า ว่าอย่างใด เจ้า บ้านเจ้าแต่บ่ท่วมเจ้า แต่มันเป๋นตำบลนาปัง แล้วก็ตี้นี่มัน ตี้บ้านน้ำลัดเนี่ยเจ้า พอดีมันเป๋นตำบลเดียวกั๋น ท่วมเจ้า บ้านแสงดาว แสงเดือนเนี่ยก็ท่วมหมดแล้วกั๋นเนาะ เจ้า บ้านแสงดาวนี่ท่วมเจ้า โอ้ แถวโรงบาลตวยอีกอะ เจ้า น้ำขึ้นสูง น้ำขึ้นสูงเนาะ เจ้า อ่ะ ดูแลกั๋นก่อน เจ้า อย่างใดถ้ามีโอกาส เจ้า บ้านน้องสาวในเวียงเปิ้นก็ท่วมขนาดนั้น เออ ท่วม อินดูเปิ้น เมืองน่านมันต้องกั้นน้ำอย่างใดเนาะ บ่หื้อมันทะลักเข้าเมืองเนาะ เจ้า อ้าว สาธุนะแม่นะ บุญฮักษาเน่อ บุญฮักษา เออ ศรัทธาถ้าโทรมาปิดวิทยุเหียเน่อ ฟังตั๋วอย่างธรรมปิด มันแวดแวดแวด อู้กั๋นม่วน เจริญปอนแม่บัวผิน เออ อู้เถิงตะกี้นี่โทรมาแล้วนี่ ฮะ โทรมาแล้ว เออ เอาก็เหมือนแสงดาวตลอดนี่ก็ วันศุกร์นี่จะรอทำกับข้าวไปจ่าแสงดาว โอ้ ทันแล้วก็ไป โอ้ แสงดาวนี่เจอทุกปี๋เนาะ เจ้า เออ แสงดาวนี่วัน ทำงาน เออ วันนี้มันได้หันดาวแล้ว แสงดาวเปียะน้ำหมดแล้ว เจ้า อินดู อินดูแต๊ เออ อ่ะ จ้วยเหลือกั๋นไปเนาะ จ้วยเหลือกั๋นไป เจ้า เกยเจอมาแล้ว เออ กะ เกยเจอไหน โอ้ เจอตี้บ้านนี่กะ นี่ได้โยกแหมใหม่แล้วเจ้า อ๋อ เหรอ แต่ว่าปี๋นี่ก็มาเจ้า อ๋อ บ้านเฮาก็ยังเถิงกะแม่ โอ้ ปูปี๋นะ ปี๋ก่อนน่ะ โดนกั๋นว่าเจ้า เจ้า แต่แป๋งใหม่มี ถุงใหม่มี เนี่ย โดนเตี้ยดิ เออ โดนมาต้องมากั๋นนะ เออ มันโดนนะ ตางนี้ไปก็บ่ต้องโดนเนาะ เปาะเนาะ เจ้า เจ้า ขี้คร้านเก็บของ ขี้คร้านเฟี้ยวบ้าน อ้าว อันนี้ขนาดหมด เออ สาธุเน่อ บุญฮักษา เจ้า ว่าจะไปโทรมาได้ อดบ่ได้แน่ อดบ่ได้แน่นะ ใจ๋ เออ อ้าว สุดโททุกคนทุกท่านเน่อ อดบ่ได้ก็บ่ว่าหยังกั๋นเนาะ ฝากความระลึกเถิงโยมแม่ โยมปี้ โยมน้องทุกคนทุกท่าน อยู่ตี้ไหนก็ดี ปี้น้องตางเมืองฝางทุกพื้นตี้เน่อ ปี้น้องตางเมืองฝาง ปี้น้องตางแม่แจ่ม ปี้น้องตางแม่สาบสะเมิง ปี้น้องตางเมืองลี้ละปูนเนาะ แม่สุคันธา แม่สาย แม่สายกับหลานเปิ้นจะมาแอ่วหาวันตี้ 25 อี้โล วันพระเน่อ มาได้ มาได้วันตี้ 25 เนาะ เตรียมก๋านเตรียมงานพอดี มาแอ่วได้อยู่เน่อวันตี้ 25 ศรัทธาขอบคุณตี้ติดต๋ามฮับฟังรายก๋านมาจ๋นดึกดื่นกึ่งคืนแล้วนะ จะหมดเวลาแล้ว ก็ขออำนวยปอนหื้อศรัทธาทุกคนทุกท่านตี้ติดต๋ามฮับฟังรายก๋านอยู่ดีมีสุข อายุมั่นขวัญยืนเน่อ ฮิปันมาหาปันได้เหมือนกั๋นกู้คู่กู้คน อ้าว แม่สายว่าบ่าเดี่ยวนี้มาเลย โอ้ เออ โหล เออ ฮับแล้ว แล้วหลานสาวโทรไปหาก่อ โทรแล้ว อู้กั๋นแล้ว ส่งไปหื้อผ่อแล้ว อยู่ไหน เจ้า เจ้า สำบายมากละอ่อน ขอมันได้แผนตี้เต๊อะ ชิวเถิงเลย เจ้า สาธุเน่อ ปะกั๋นเนาะ ปะกั๋น เจ้า ปะกั๋น ปี้น้องเมืองลี้จะมาแอ่วมาหลายๆ เน่อ เจ้า เจ้า สาธุ อ่ะ แม่สาย ปี้น้องจากบ้านหนองห้า อำเภอลี้ จังหวัดละปูน อ้าว จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง